วะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยัสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้สืบทอดพระศาสนาเผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ ปิ้นเน้อนาบุญศรัทธาได้มาร่วมทำบุญสักการะปู๋จากราบไหว้เนาะ ปอออกแม่ออกศรัทธาก็ขอหื้ออยู่ดีมีสุขเน้อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุง อยู่ปิ้นร่มโพธิ์ร่มไทรของลูกของหลานไป ตุ๊ลุงก็ขอปิ้นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้เนาะ ติดตั่งติดเตงก็เอาอันเนี้ยเน้อลุงเน้อ เอาวิทยุเนี่ยปิ้นกู่ปิ้นกีมนะ ฟังไป ฟังน้ำฟังธรรมไปนะ สืบชะต๋าต่ออายุตั๋วเก่าเฮาไป ได้ทำคุณงามความดีไปนะ ลูกหลานตานเต้าจะขี่รถขี่ลาออกคุ้มบ่ฮู้ก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย ระวังตึงรถเฮารถเปิ้นน่ะนะ ขอหื้อเดินตางไปกาดไปลี ไปตี้ไหนตางใดก็ต๋าม เดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตาง ตึงขาไปและขากลับเน่อ เอาละ ต่อไปจะได้เอิ้นเอ่ยไปตางสถานีคืนบุญต่างๆ กั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ตังในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี๋จำเริญ โชติธัมโม ตุ๊ปี๋โจ้นะ ควบคุม เป๋นช่างเทคนิคเนาะ ปี้น้องฝาง แม่อาย ไชยปราการก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส โซนใต้ก็ฟังกั๋นไปตั้งแต่เพลงลูกกรุงมาแล้วนี่ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยโตย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจ๋ำกัด อนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 นะ เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเน่อ ณ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นรายจื้อรายนาม ตางวิทยุตี้เปิ้นมีคุณูปการ ตี้เปิ้นมอบหมายถวายเวลาตั้งแต่เวลานี้เป๋นต้นไป ศรัทธาญาติโยมนะ ขอบคุณเจ้าหน้าตี้ดีเจ ตังฆราวาส ตังไปในตังไปนอกตวยเนาะ เปิ้นควบคุมดูแลก่อกล้องสัญญาณ นำเอารายก๋านธรรมะเนี่ย สู่ต้านผู้ฟังตี้อยู่ตางบ้านตางจอง กำเปิ้นเปิดสถานีนะ ก็เฮาก็บ่ได้ฟัง บางตี้บางแห่งบางสถานีเปิ้นเปิดในระบบอัตโนมัติ เถิงเวลามันเปิดเองเนี่ยนะ ศรัทธา เปิ้นตั้งเวลาได้ แต่บางสถานีนั้นก็ คนเนี่ยนะ ศรัทธา ตั๋วปิ๋นๆ เนี่ยต้องตื่นเจ๊านะ ศรัทธา อย่างอาจ๋ารย์สมุห์ วิศวัฒน์ วรกิจโจเนี่ย เปิ้นตึงปิ๋นหลับปิ๋นนอนนะ เปิ้นจะคอยเสริมสัญญาณน่ะ ศรัทธา อันนั้นเปิ้นอัตโนมือเนาะ เปิ้นเปิดคืนฮุ่งวันค่ำเนี่ย ศรัทธา บางเตื้อบางทีนะ เปิ้นก็มิ่งหลับไปกำนึ่งเอี้ยก่ะนะ ก็อย่างเฮาอย่างต้านนั่นน่ะ ตุ๊ลุงนั่งหลับก็มีเนี่ย คอพับไปพับมา มันก็เป๋นนั่นเนาะ มนุษย์นะ คนเฮานี่ มันก็อันนั้น บ่ใจ้ว่าเป๋นพระอิฐพระปูน นั่งอย่างพระประธานในโบสถ์ อันนี้แควนกั๋นเนาะ อันนี้มีชีวิตจิตใจ๋ก็ต้องผ่อคอยดูแล เน็ตหลุดพ่องก้า เน็ตล่มพ่องก้า ไอ้น่ะ ต้องใจ๊ใส่อยู่หั้นน่ะ ศรัทธา ซ้ำเตื้อก็เปิ้นมิ่งหลับไป มันดักไป คนก็โทรเข้าไปหาเปิ้นนี่ก่ะ เปิ้นก็สะดุ้งมา ก็เสริมสัญญาณแถมใหม่อี้นะ ศรัทธา เป๋นอย่างอี้เน่อ เพิ่มหยัง เปิ้นว่าเบื้องหลังความสำเร็จนะ เบื้องหลังความสำเร็จนะ อันนี้เป๋นบุคคลสำคัญแต๊ๆ นะ เวลาเปิ้นลุกตื่นขึ้นมาแล้ว ถ้าเสริมสัญญาณ กันว่าตุ๊ลุงหลับลืมตื่นเนี่ย เปิ้นก็จะโทรฮ้องนี่ ไลน์ฮ้อง ตุ๊ลุงยังออกตำเดียวเอ้ยนะ อันนี้แหละคือว่าคุณงามความดีของเปิ้น แล้วก็เปิ้น โอ้ เปิ้นใจ๊ใส่วิทยุนะ ศรัทธา บ่ใจ้ว่าบ่ฮ้ายบ่ดีนะ แม่หลวงเขาเนี่ย ถ้าฟังกั๋นมันดังกับระโหยหานี่ โทรหาคนนั้น โทรหาคนเนี่ยนะ แต่ว่าบางเตื้อบางทีวันนั้นนี่ ศรัทธามีหันวันเนี่ย เอ๊ะ วันพฤหัสก่ะฮะ วันตี้ตุ๊ลุงออกวันแรกวันพัดนั่นนะ เน็ตตุ๊ลุงล่มก่ะ เอ๊ะ ตุ๊ลุงก็ว่า เอ๊ะ มันยังบ่ดีนะ ผ่อนะ เป๋นว่ามันมีสามเหลี่ยมนะ มันเป๋นสีเหลืองนะ มันก๋างก๋าไว้นะ เออ ตั๋วนี้ก่ะ ดูก็บ่ใจ้เก่งคอมนะ แล้วเปิดก็บ่ออก จะหื้อก็บอก กึ๊ดใจ๋ได้ก็อาจ๋ารย์พระครูอภิวัฒนวิกรมนี่ เปิ้นเอาสองแข้งสามขาอย่างนั้นน่ะ เปิ้นว่าอินเทอร์เน็ต อินเทอร์เน็ตสำรองเน่อตุ๊ลุง นี่นะ เวลามันมีก๋าแดง ตุ๊ลุงเอานี้ถอดตั๋วนั้นออก เอาตั๋วนี้เชื่อมเข้าไป นี่นะ เอาใส่ก็ดีแต๊ ตั๋วกั๋นมีตั๋วนั้นไปได้จัดอะ ดักแซบอะเน่อ ได้ตั๋วจ้วยอันอินเทอร์เน็ตเคลื่อนที่นะ เปิ้นก็เอาเสียบไฟ มันมีไฟสีฟ้าออกเม้งเม้งเม้งเฮ้ย แล้วเปิ้นก็เติมบัตรเหมือนกั๋นนะ ถ้าตุ๊ลุงนี่ก็เดือนนี่ก็เติมไป 100 เงี้ย เอากั๋นมีตั๋วนั้นนี่นะแกเนี่ย วันนั้นวันพัดแล้วนะ มันฝนฟ้าเนี่ย ศรัทธา มันจะฝนตกอะ เน็ตมันมา เน็ตนะ คุกคุกคักคัก แล้วเน็ตมันติ๋มบ่ใก้น่ะ อย่างตุ๊ลุงใจ๊ตึงวันนี่นะ อาจ๋ารย์พระครูแป้เจ้าเดิด เปิ้นเอาปี๋พ่องลำไปอะนะ ก็ตุ๊ลุงเดือนนึ่ง 700 ป๋าย แล้วก็เปิ้นว่ามันจะป่อยมา 500 มิกนี่ก่ะ มิก มิก มิกเนี่ยนะ แล้วมาหาตุ๊ลุงบ่เถิง 100 สักกำ ตุ๊ลุงตึงวันนี่ใจ๊บ่เถิง 100 นะ เนี่ย ตุ๊ลุงจะติ๋ม 100 นี่ เออ ตุ๊ลุง 75 นี่ก็ อันคือว่าเน็ตอะ มันจะติ๋ม 100 นี่ ในขณะตี้ว่า 500 มิกอะนะ อันเดือน 700 ป๋ายนะ แต่เปิ้นป่อยมาหื้อตุ๊ลุงซะ บ่เถิง 100 อะ ศรัทธาว่า เอี้ยนะ เข้าไปนี่ แต่ก่อนเน็ตล่มก็มีตางอะเน่อ ฟังบ่ได้แล้ว ถ้ามันดังออกวิทยุก็เป๋นจู้อะนะลองเน่อ เป๋นจู้ อ๋อ โธ่ บุญหูเราได้ฟังนี่นะ ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย เป๋นว่าเฮานี่มีบุญแถมวันนึ่งนะ ตี้เกิดมา ตื่นมา ได้อัน มีลมหายใจ๋นะ เปิ้นว่าเนาะ มีลมหายใจ๋แถมวันนึ่งก้า อี้นะ แล้วอันนี้เปิ้นว่าหื้อ อันนี้เปิ้นกำบ่าเก่าตี้ลุงเกยว่าเนาะ เอาว่าหน่อยนะ ว่าหน่อยเนาะ สักวันนึ่งเฮาจะเข้าใจ๋ว่าทรัพย์สินเงินทองน่ะบ่ใจ้ตี้สุดของความสุขนะ ฮักษามิตรภาพ ฮักษาความคุ้นเคย วิสาสาปรมาญาติ ความคุ้นเคยเป็นญาติอย่างยิ่งนะ คุ้นเคยกั๋น เป๋นสหธรรมิกกั๋น หรือว่าเป๋นกัลยาณมิตรกั๋นนะ ความสัมพันธ์อันดีต่อกั๋นไว้ ก๋านมีเปิ้นตี้ดีก็มีความสุขนะ เถิงวันนี้จึงมั่นใจ๋ว่าเฮานี่เป๋นคนโจคดีตี้สุดคนนึ่งเน่อลุงเน่อ ตื่นขึ้นมา เฮาก็ตื่นขึ้นมาแล้วก็ต่อเนื่องไปเลยจ๋นเถิงต๋อนเข้านอนอะ ดู ตื่นเจ๊าอย่างเวลานี้เนาะ แม่หลวงเขา ป้อหลวงเขาตื่นมาแล้วนะ มีคนมาอวยปอน ตุ๊ลุงว่าปันปอนหื้อแล้วเจ้า สัพพีติโยอะ ได้ยินเหรอ ปันปอนหื้อแล้ว หื้อเป๋นสิริเป๋นมังคละ และสวดมนต์แหมเนี่ยนะ แล้วก็ส่งความสุขหื้อศรัทธาญาติโยมตวยนะ ส่งความสุขจาใดก็ตุ๊ลุงว่าเจ้าเหรอ ขอความเจริญในธรรม ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยม มีเรื่องขำๆ แม่นน่ะเนาะ มีเรื่องตี้ว่าคลายเครียดมาเล่าหื้อฟัง นี่ มาเล่าหื้อป้อหลวงแม่หลวงเขาฟัง แล้วก็มีความฮู้มาฝากตวย นี่ อันนี้มันจะเอามาสอนกั๋น เอามาเล่าสู่จู้กั๋นฟัง อันนั้น อันความฮู้นะ เอาอันนั้นมาหน่อย นี่มาหน่อย ก็เอามาเมาะมาแมะกั๋น แล้วก็มาฟังเป๋นเรื่องของฝากเนาะ มีธรรมะ มีธรรมะมาหื้อฟัง ก็เดี๋ยวตุ๊ลุงจะเตสน์ธรรมมหาจาตุเวสสันดรจาดกกัณฑ์ตี้ 5 คือก๋านชูชกนะ เอามาเล่าตลกหื้อฟัง เตสน์เนาะ มันจะเล่า อาจจะเล่าล่วงหน้าหื้อหน่อยนึ่งจ้า มีธรรมะมาหื้อฟัง แล้วก็มีข้อคิดมาเตือนเน่อ ศรัทธาเน่อ ข้อคิดก็มาในนิทานนะโยมนะ แต่มาในนิทานชาดกพ่องเนี่ย มีเปิ้นมาจวนคุยอี้นะ ศรัทธาเนาะ ก็ตุ๊ลุงมาคุย แล้วก็มาเปิดเพลงหื้อฟังอะ ตุ๊ลุงเปิดเพลงมาตั้งแต่ตี 1 ป๋ายแล้วนะ ศรัทธานะ วันนี้ก็เปลี่ยนบรรยากาศ ฟังเพลงไทยลูกกรุงเนี่ย สุเทพ วงศ์คำแหงก้า ชลินทร์ นันทนาครก้า ธานินทร์ อินทรเทพก้า ดาวใจ แพรจิตรก้า สวลี ผกาพันธ์ หมู่นี้นะ รุ่งฤดี แพ่งผ่องใสเนี่ย อานัท พุทธมาศ เพลงบ่าเก่าสมัยก่อนโน้นนะ ยุค 90 ปู้นเนาะ น้ำตาร่วงหลังพวงมาลัย ตุ๊ลุงฟังได้ตึงสองระบบแล้วเมื่อก่อนนะ เปิ้นมีหัวใจ๋อยู่ในดนตรี ดนตรีอยู่ในหัวใจ๋ ตึงเพลงลูกทุ่งลูกกรุงเนี่ยกั๋นนะ แล้วก็มีเรื่องราวแถมมากมายเนี่ย ศรัทธาเนาะ ซึ่งก็ตึงวันเฮาลงทุนเพียงหน่อยเดียวนะ เปิดวิทยุฟังได้ยินแล้ว เนี่ย ลงทุนถ่านสองก้อนนะ ลงก็นะ บางทีก็บ่ได้ใส่ถ่าน เสียบปลั๊กก็ได้ยินละ นี่ เนี่ย ศรัทธาเนาะ มาเป๋นกู้เป๋นกีมกั๋นนะ เป๋นกู้เป๋นกีม เพราะว่าเฮามีเปิ้นดีๆ นั่นเองนะ ขอขอบคุณ แล้วก็ขอขอบคุณป้อออกแม่ออกศรัทธาตังหลายทุกท่านตี้เปิ้นได้มาฟังกั๋นนะ ขอขอบคุณในวันนี้โตย นี่ อันนี้ก็มาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยมตังหลาย อ้าว เอาอันนี้มาว่า ตุ๊ลุงก็มีนิทานเหมือนกั๋นเน่อ ก่อนจะเตสน์ธรรมนี่นะ มีนิทานก่อน ก็เดี๋ยวก่อนนะ แล้วก็มี โอ้ อันนี้กำบ่าเก่าก้าเนี่ยนะ โอ้ จะลายแล้วไปก็เล่าหื้อฟังแล้วเน่อ ฟังบ่ได้ บ่ได้ เนี่ยกั๋น บ่กึ๊ดนักเน่อ อันนี้เกยว่าแล้วกั๋นนะ กำเปิ้นว่าสอบคำสอน สอนลูกสอนหลาน ปู่เฒ่าสอนหลาน หรือว่าปู่สอนหลานน่ะ คนเฒ่าคนแก่สอนหลาน สอนลูกสอนหลานเนี่ย เป๋นกำเมือง เปิ้นว่าเป๋นกำเมืองกำบ่าเก่าเล่าไว้ มันได้มีแต๊นะ อย่างว่าบ่ดี กำบ่ดีเท่านั้นนะ เพราะว่าบ่ดีตี๋หมาต้องหน้าเจ้า แต๊กั๋นเนาะ สัตว์เนี่ยมันของใผของมัน มันฮักนะ บางพ่องก็ฮักป๋า เลี้ยงป๋าเนี่ย เลี้ยงป๋ากัด ป๋ากัดก้า พ่องก็ฮักกวางก้า เนี่ย กวางยังมีเขาอะนะ กวางบ่าเดี่ยวก็เข็มนี่ ตุ๊ลุงก็ได้ ตุ๊ลุงลุกมาเจ๊าเนาะ ถ้าไปตางโฮงครัวไปผ่อตางปู๊นก็กวางมันมาตอมไฟก็ปะโตกวางกิ มันมีกวางกิ กวางส้วง กวางก๋า กวางแซม ไอ้กะ กวางแม่จิอูด ตุ๊ลุงก็อีดูมาเนาะ ก๋วยสุกมันมียะ เอามากิ๋นก๋วย เอามันจับก็เอามากิ๋นก๋วยจะดี มันมาก๋วยสุกเฮ้ย กวางนี่นะ เอากิ๋นไปไอ้กะ แล้วก็คันมันอิ่มแล้วมันก็บินไปเฮ้ย มันจะมัดมันนะ บินไป แต่แม้มันก่อนเนี่ยมันดีใบ้ มันดีบอด ตุ๊ลุงก่อนเป๋นละอ่อนฮ้ายอะ กวางมันนักลุงก่อนน่ะ หน้านุ่งสูงซอง เปิ้นนำจับอ่อยแล้วก็มีขาตั้ง แล้วเอาห้อยไว้ตรงหมู่จ๊ายคาน่ะนะ ไปลักกวางเพราะว่า มันมาแกะยากอะ ปุ้นเขามาหันใส่อะ ปุ้นติดโห กวางนี่ สมัยแต่ก่อนนี่หนักเน่อศรัทธา ไปสายกวางแล้วบ่ดีอะนะ ขี้จุกั๋นนี่ กันบ่นั้นสายกวางนะ เฮาก็เอาหินมาลูกกุงเนี่ย เอาขว้างกั๋นไป บบ ผมมันเซาะหานะ จุมันน่ะ เออ แล้วก็พอดมก่อนนี่มันมีกั๋น โอ้ มันมี เอามาจูนกั๋น เออ ก็ดูดนั่นแหละ แล้วเปิ้นจะใส่เงินใส่ทองเนี่ยเนาะ เออ เอาไม้ปอนี่แป๋งก้อนมัน โอ้ ก่อนนี่มันมีหลายโด้ กวางนี่นะ ศรัทธา กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี เออ ตึงไหนอะ บ่ดีตี๋หมาตรงหน้าเจ้าเปิ้น เจ้าของเปิ้นฮักโล บ่ดีใจ๊คนเฒ่ากว่าโตน่ะ คนเปิ้นเฒ่าละ บ่ เอานั้นมาหื้อกำลอ น่ะ ไปใจ๊คนเฒ่า ใจ๊ปอมันซ้ำเนาะ บ่ดีไต่โขหลิ่มเดียว เนี่ย เปิ้นว่า อันกำบ่าเก่าเปิ้นว่า โตยังไต่โขบ่ปูนเด้อนะ ไอ้เนี่ย หมายความว่าเป๋นกำเลิกเนาะ เฮายังบ่ได้ไต่โข ยังไต่โข โอ้ ไปว่าเปิ้นอย่างอันนี้ โตยังบ่เถิงคิวเฮาเตอ เฮายังเตียวไต่โขบ่ปูนเด้อเนี่ย ปอมันปูนแล้วก็ว่าดีบ่ดี เฮาเตียวไปสักหน้อยมันหักลอ เนี่ย โขก็คือสะพาน ก็ตังนิกรชายน้อยเขาเนี่ยเปิ้นถ่ายเมื่อตุ๊ลุงผ่อโผดโตสะพาน สะพานข้ามน้ำปิงนะ สะพานว่า ตี้ข้ามน้ำปิงจากจอมตองมาหาบ้านวังสะแกง เป๋นต๋ำนานไปแล้วนะ พังไปแล้ว ปุดอะ ศรัทธา ก็น้ำปิงมันนักล้ำเลยเนาะ ปุดโตเป๋นต๋ำนานไปเลย สะพานตี้รถ 10 ล้อ 18 ล้อข้ามได้นะโยมนะ ปรากฏว่าเก่ามันกูก็ปุดออกไป ก็เหลือก็สองหัวหางกะ ปิดต๋ำนานสะพานวังสะแกงว่ะนะ เออ ใจ๊งบประมาณหื้อเป๋นร้อยล้านนะโลนะ กว่าตี้ว่าน้ำปิงจะแห้งมานี่นะ แล้วเปิ้นจะแป๋งนะ เปิ้นรอเต๋าปูนก๋างแม่น้ำนี่มันจะง่ายๆ เนาะ ยากนะ ศรัทธา โด เป๋นต๋ำนานไปเลย บ่ดีไต่โขหลิ่มเดียวนะ บ่ดีเตียวป่าหกนะ ป่าหลกเนี่ย มันคือหมายความว่ามันตึ๊บอะ บ่ดีไปเตียวตี้ป่าตึ๊บ ป่าหลกนี่นะ บ่ดีอู้ลามกในวัดเนี่ย อู้กั๋นเป๋นศีลเป๋นธรรมนะโลนะ ไปเถิงวัดเถิงวา แต่ไปติดตรายมาจ้า คนนั้นเป๋นอย่างอั้น คนนี้เป๋นอย่างอี้ นี่นะ ก๋านเฮาใค่ได้ยินเสียงหยังต่างๆ เนาะ ใค่ฮู้เรื่องหยังต่างๆ ไปตี้ร้านเหล้าตองกำนึ่ง สุมาเด้อ ไปตี้กาดกำนึ่งเนี่ย เปิ้นตึงอู้ฟังมีหั้นหมดอะนะ ข่าวสารงานบุญ ข่าวสารหยังต่างๆ เนี่ย ไปเป๋นหนี้หยังเต้าใด ไปยืมตังค์ใผเนี่ย มันมีหั้นหมดอะ เออ มันตึงมีหั้นอะนะ มันเป๋นธรรมดาเนาะ โลกธรรมตึงแปดนี่นะ มีเล่าหน้าจ๋าขวัญ มีสรรเสริญนินทา มันมากู้กั๋น โลกกับธรรม โลกมันมากับธรรมเนี่ย มันตึงโดนหมดอะนะ ใผบ่โดนติดตรายมาจ้า บ่มีเนาะ คนอัน นัตถิโลเกอนินทิโต คนไม่ถูกนินทาไม่มีในโลก แม้แต่พระพุทธเจ้าของเฮาก็ยังโดน พระเจ้าอยู่ในโบสถ์ในวิหารเปิ้นปากสักหน้อย ก็ยังไปติเปิ้นอยู่นะ โอ้โห เปิ้นยานไปหน่อยเด้อ เออ ติอย่างเดียวนะเฮ้ย อย่าหื้อ อันปากอะ มันไปปากได้อะ เปิ้นเป๋นพระอิฐพระปูน เออ ไปวัดไปวาก็อู้กาเรื่องศีล เรื่องธรรม เรื่องกิ๋น เรื่องตานเนี่ยนะ ศรัทธาเนาะ อย่างคุณเดีย ตุ๊ลุงเกยไปตี้วัดเหล่ายาวใต้ โอ้ ปอธาดาเขาก้า ปอนานบุญเขาก้าเนี่ย เปิ้นสวดกรรมฐานยองนะโมนเฮ้ย เปิ้นสวดยองโมนหอ สวดกรรมฐานน่ะ เปิ้นนอนวัดนอนวา โอ้ คนหลายเน่อ เปิ้นนอนวัดน่ะ เปิ้นสวดกรรมฐานโมน แล้วก็บ่ดีอู้ลามกในวัด บ่ดีขัดคนเมาเนี่ย คนเมาแต่ไปขัดมันนะ มันเมาก้า เฮ้ย บ่เกี่ยวกั๋น เมา เมา บ่เกี่ยวกั๋นนะ เนี่ย ขอเถอะ บ่ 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 น่าเอ้ย เมาไปหลับไปนอนน่ะบ่ เฮ้ย บ่เมา มันตี้ว่าเมาตี้เนี่ย เตียวผมมันว่าเมาอยู่นะ เออ เหล้านี่ก็แปลก กิ๋นตี้ปาก แต่มันเมาตี้ขา บ่ดีขัดคนเมา คนเมานี่ต๋ามันดีนะ ใจ๊ต๋ามันดี ก่อนนี่มันขี้เมาเนาะ กิ๋นเหล้ามันเมามาในวัดก่ะ มาหาเรื่องกับพระน้อยก่ะ แล้วเฮาเนี่ยมันตั๋วใหญ่เหลือพระน้อยนะ เฮาก็แย่งผ่อเนาะ แย่งผ่อเนี่ย ขนาดซุมื้อได้นะ ผ่อนะ เฮียโต ฮะ เอาอย่างใดอะ มันฮู้จักตุ๊ลุงหน่อยไว้ก่ะ ไอ้เนาะ มันยังฮู้จักไอ้หนุ่มมัดเมาเลย เอาอย่างใดอะโต ฮะ ผ่อนา เออ ผ่อนาพิมพ์ได้วะ บ่ดีขาดคนเมา คนเมาเนี่ยไปนิมนต์ตุ๊เจ้าเน่อ โต โตโยก่ะ ฮะ วันนี้ขอปู๋จาตุ๊เน่อเนี่ย แต่ปู๋จาตุ๊นิมนต์มาก่อนว่านะ ไปไหน เออ ไปเตศน์ธรรมนะ บ้านศพอะ ไปทำหยัง ก็ขอหื้อตุ๊ไปอู้เรื่องความสามัคคีกั๋นนะ ลูกหลานปี้น้องเขาบ่ถูกกั๋นเฮ้ย ลุงหนานยังว่าคนเดียว อ้าว ข้อตี้ 10 เนาะ เจ้านี่บ่ดีขาดคนเมา ข้อตี้ 10 บ่ดีไปถากเสาแป๋งโหล ถากเสาแป๋งโหล มันก็บ่ดีเนาะ แล้วก็บ่ดีหุ้มโขก่อนข้ามเนี่ย เปิ้นว่าข้ามโขบ่ป๊น แต่ไปหุ้มโขเตอเนี่ย แล้วก็หยังก็ แก้วลืมกลอน แก้วลืมกลอนก็เพลงก็เป๋นธรรมะนะ เปิ้นว่า ก่อนจะหนีจะไปหุ้มกอน่ะ หมายความว่าคนตี้มันจะไปอยู่ตี้อื่นน่ะ โอ้ ตึงอยู่มันนี่ดำซ้ำนี่นะ ผลสุดท้ายก็มาต๋ายหลังเดิมเนี่ย เปิ้นว่าไปดูถูกนะ ไปดูถูกถิ่นเดิมเฮานะ แก้วลืมกลอน เพลงเปิ้นตึงมีเหรอนะ แล้วก็บ่ดีห่มโขก่อนข้าม บ่ดีห้ามคนทำบุญเนี่ย ห้ามคนทำบุญไปเกิดไปเกิ่ง บ่ดีแต๊เน่อศรัทธาเนาะ ไปเกิดไปเกิ่งเปิ้นทำบุญ ตี้หั้นตี้นี่นะ เออ ก็เป๋นอันว่าบ่ดีเน่อศรัทธา ตรงกั๋นข้ามก็เปิ้นทำบุญตี้ไหนนะ เปิ้นแจกตาน เปิ้นทำบุญนะ จี้เปิ้นนี่นะ จี้เปิ้นนะ ปู๊นน่ะ เปิ้นแจกข้าวแจกของ เปิ้นทำบุญก็ปากั๋นไปละไปน่ะ ไปตางสีนี้น่ะ ไปตางโก้ซ้ายโก้ขวา ปะเลยไอ้น่ะ คนนั้นต๋ายไปแล้ว ปวดนิ้วเป๋นทองคำ อันตี้จี้ตางเลยนะ จี้ตางสว่างไสว จี้ตางสวรรค์นี่เปิ้นนะ บ่ดีไปเกิดเกิ่งเปิ้นทำบุญนะ บ่ดีหนุนคนทำผิด คนทำผิดจะไปหนุนมัน ศรัทธาญาติโยมตังหลายนะ แล้วก็บ่ดีแหกประเพณี มันหลายอยู่นี่ลุงเอ้ย นะ บ่ดีไปขู่เอาของใผ บ่ดีหนีไก๋ปี้น้องเน่อ ปี้ออกต้องน้องออกต๋าม จะไปหนีกั๋นเน่อ ปี้น้องกั๋นฮักกั๋นแปงกั๋น ศรัทธาญาติโยมตังหลาย เฮาเป๋นลูกป้อเดียวแม่เดียวกั๋น บางคนบางพ่องนี่บ่ถูกบ่ลงกั๋นนะ เออ ยิ่งว่า เออ เวลาว่าป้อแม่มีสมบัติพัสถานนะ แล้วก็เวลาว่าเปิ้นปันของตี้มันเหลื่อมล้ำไปหน่อย อีหล่ามันเลี้ยงป้อเลี้ยงแม่ก็หื้อมันหนักหื้อหน่อย คุ้มฮู้หอเฮือนหื้อมันเองอี้นะ ว่าพ่องบ่ายเก๊าบ่จู้นะบ่อี้นะ นาปันเหนือนั้นเฮาจะเอาเน่อนะ นี่ แต่ปอจะแหย่งจากนั้นก็ได้ ซ้ำเติมนะ มันผิดพ้องหมองใจ๋กั๋นนะ แต่ป้อยังต๋ายแม่ยังต๋าย โอ้ จะแหย่งกั๋นแล้วนะ ถ้าพ่องป้อแม่มีข้าวเป๋นของหนักนะ ปวด 3 ปี๋มาเตื้อนึ่ง มามันจะมาบ่ได้นะ มาทวงอะ เออ ทวงจ๋า เฮ้ย ป้อเขายังปันกั๋นให้พ่องอันของผะกูลบ่เนี่ย ก็เวลาเสี่ยงบุญปานนั้นน่ะลำบากนะ ยากนะไอ้น่ะ แบ่งกั๋นก่ะน่ะ ปุ้น นาดอนบุญเฮาจะเอาเลยอะ มันจองให้แล้วเนี่ยเนาะ ตี้อื่นปานนั้นจะบั่นเฮา เนี่ย เวลาว่าเปิ้นแบ่งสรรปันส่วน ซ้ำเติมเป๋นมรดกเลิศก็มีนะ ใช่ไหม ส่วนแบ่งที่ไม่เป็นธรรมเลยก็ โอ้ มีความขัดแย้งกั๋น ฟ้องร้องขึ้นโรงขึ้นศาล จ้างทนายสู้กั๋นโอ้ ทนายก็ว่านะก่ะเนาะ เอาละ อุปนักเอาให้ดีก่อน ใช่นะ ตุ๊ลุงจะเอานิทานมาเล่าสักเรื่องสองเรื่อง เดี๋ยวจะเตศน์ธรรมจูจกเน่อ เรื่องนิทานเรื่องก็พราหมณ์มิจฉาทิฏฐิคนนึ่งนะ มิจฉานี่มันบ่ดีนะ ต ถ้าสัมมาทิฏฐินี่ดีเน่อ มิจฉาทิฏฐินี่ความเห็นผิดนะ มีพราหมณ์มิจฉาทิฏฐิคนนึ่ง เปิ้นทำนาอยู่ฮิมแม่น้ำแห่งนึ่งนะ พระพุทธเจ้าของเฮานี่ทรงหันอุปนิสัยของพราหมณ์คนนี้นะ ก็จึงเสด็จไปหาเขาเน่อ แล้วเขาหันพระพุทธเจ้าเสด็จมาก็บ่แสดงความเคารพหยังแต่อย่างใดนะ พระพุทธเจ้าจึงตรัสถามว่า ถามขึ้นก่อนว่า อ้าว พราหมณ์ โยมพราหมณ์ทำอะไรหรือ นี่นะ พราหมณ์นั้นก็กราบทูลถามก่อน ถางหญ้าอยู่เนี่ย บ่หันกา เนี่ย ก็ถางหญ้าอยู่เนี่ย รุ่งขึ้นมาแถมวันนึ่ง พระพุทธเจ้าก็ไปตรัสถามอีกว่า อ้าว พราหมณ์ทำอะไรอยู่หรือ เนี่ย พราหมณ์นั้นก็ตอบว่า โอ้ ก็ไถนาอยู่เนี่ย ก็หันอยู่ บ่หันกา เนี่ย พอเถิงเวลาเขาหว่านกล้า แล้วก็ขางน้ำเข้านา เฝ้าอยู่ตี้นาหั้น พระพุทธเจ้าก็เลยทรงเสด็จไปแถม แล้วก็ถามแถมทุกคราวอะนะ เขาจึงกึ๊ดว่า เอ๊ะ พระสมณโคดมนี่ สงสัยคงจะใค่เป๋นสหายเฮานะ นี่ดู ถ้าเฮาได้ตี๋ข้าว ได้กิ๋นข้าว กิ๋นดีกิ๋นดายก่อน ปอได้ข้าวใหม่ก็เฮาจะไปตานข้าวใหม่หื้อเจ้าสมณโคดมนี่ตวยเองนะ ขอรอไว้ก่อน รอไว้ก่อน ขอข้าวสุกดีก่อน ได้เกี่ยว เก็บเกี่ยวก่อน ข้าวเล่าข้าวหลองก่อน จะไปตานข้าวใหม่ก้าไหมนะ แต่พอเวลาข้าวแก่ติ๋มตุง ติ๋มนาเหลืองติ๋มตุงแล้ว ก็ปากั๋นไปเกี่ยวทิ้งไว้ก่ะนะ เอาเข้าเฝ้าเกี่ยว เกี่ยวทิ้งไว้ ทิ้งไว้ เถิงเวลากลางคืนมาปรากฏว่าฝนตก ฝนตกห่าใหญ่อะซะนะ โอ้ น้ำมันจะท่วมอย่างบ่าเดี่ยวนี้ก็เนาะ น้ำปัดเอาเข้าเฝ้าไหลไปหมดว่าซะนะ โอ้ย เป๋นดีเสียดาย เป๋นดีเสียดาย เข้าเฝ้านี่ลุ่มหายไปหมด ปวดเข้าก่ำลังตากจะแห้งนี่ น้ำมันมา มันมาโวยเนาะ เมื่อก่อนนี่ผนังกั๋นมันปุดแล้วนี่ ปวดเริ่มมาบๆ เลย ท่วมเข้าหมดอะ เป๋นดีใค่ไห้ตึกอะ เยียะหิมต๋ายเนี่ย สมัยเลี้ยงควาย สมัยไถควายนะ ไถนาโดยควาย น้ำมาท่วมหมดผนังปุดนี่นะ ศรัทธาเนาะ ปรากฏว่าน้ำปัดเอาเข้าเฝ้าไหลไปหมด บ่เหลือสักน้อย เจ๊าขึ้นมา พราหมณ์นั้นก็ไปผ่อ ไปผ่อเข้าเหลือก็น้ำเริ่มมาบๆ เข้าเฝ้าเมี้ยนะ ปัดไปหมด ก็มีความโศกเศร้าหมองใจ๋เนาะ ตุ๊กข์ปดโตปิ๊กบ้านปิ๊กจอง บ่ยอมกิ๋นข้าวอะ อดข้าวอดน้ำว่านะ กึ๊ดว่าตั้งใจ๋จะนอนหื้อมันต๋ายแล้ว บ่กิ๋นข้าวกิ๋นน้ำ นอนประท้วงโตเก่า ประท้วงอันเนี่ยเนาะ ประท้วงธรรมชาติ พระพุทธเจ้าก็ทรงทราบพฤติกรรมของอันพราหมณ์เนาะ ก็จึงเสด็จมาเนาะ เสด็จมาบ้านของพราหมณ์นะ ไปตี้ประตู๋หั้นนะ บ้านของเขา เขาก็จึงสั่งว่า โอ้โห ว่าพระสมณโคดมเปิ้นมาแอ่วหากั๋นเนาะ บอกคนตังหลายว่า จุ่งนำเอาสหายของเฮาขึ้นมาบุญบ้านบุญเฮือนปี้เน่อ นะ พระพุทธเจ้าก็เสด็จขึ้นไปประทับอยู่ตี้ในเฮือนแล้วก็จึงตรัสถามว่า พราหมณ์อยู่ตี้ไหน นะ พราหมณ์อยู่ตี้ไหน หมู่อันคนในบ้านนั้นก็อยู่ในห้องปู๊นน่ะ ไห้อยู่ในห้องปู๊นนะ มีความโศกตุ๊กข์เสียใจ๋ตี้น้ำท่วม น้ำท่วมเข้าปัดเข้าเฝ้าหายหมด แล้วก็นอนบ่กิ๋นข้าวกิ๋นน้ำจ๋นผอมก่องด่องอะนะ จ๋นยอมหมดอะอี้นะ จึงไปเรียกออกมาเนาะ ฮ้องถาม ตรัสถามว่ามันเป๋นอย่างใดพราหมณ์เอ๋ยนะ ก็เป๋นอะหยังพ่องพราหมณ์นี่นะ พราหมณ์ก็กราบทูลว่า โอ้ ข้าแด่พระสมณโคดมเจ้า ได้ไปหาข้าพเจ้าก็เริ่มตั้งแต่ไถนา ก็ตรัสถาม เยียะหยังอยู่พราหมณ์เอ๋ยนี่นะ ข้าพเจ้าก็ตอบเปล่งวาจาว่า ก็ก่ำลังถางหญ้าถางนา แล้วก็เมื่อทำนาได้ข้าวแล้ว ก็กึ๊ดใจ๋ว่า จะแบ่งกิ๋นแบ่งตานเนี่ยเนาะ เอาไว้กิ๋นไว้ตาน เอาไว้ตานข้าวใหม่หื้อตานตวยนะ บัดนี้บ่มีแล้ว บ่มีแล้ว ข้าวน้ำโภชนาหาร ข้าวตี้หันอยู่ ปรากฏว่า น้ำปัดไปหมด ข้าพเจ้าก็เลยเสียใจ๋นะ ข้าพเจ้าก็เศร้าใจ๋มากนักเน่อนะ บ่อยากจะกิ๋นข้าวกิ๋นน้ำนะ พระพุทธเจ้าจึงตรัสถามว่า พราหมณ์เอ๋ย ฮู้หรือยังว่าความตุ๊กข์โศกเศร้าหมองใจ๋เกิดขึ้นเพราะหยัง เมื่อทูลตอบบ่ฮู้เนาะ บ่ฮู้ก็จึงตรัสบอกว่า อันนี้แน่พราหมณ์เอ๋ย ความตุ๊กข์โศกเศร้าหมองใจ๋ก็อยู่ตี้เกิดมาจากตัณหานั่นเองนะ อะหยังก็ต๋ามเฮายึดมั่นถือมั่น และมันเป๋นไปต๋ามปรารถนาเฮา ก็เป๋นตุ๊กข์นี่ ศรัทธา ก็เป๋นตุ๊กข์นะ ข้าวจะได้ ข้าวเล้าข้าวหลองอยู่ล้อมปอมหายไปหมด ก็คือเป๋นตุ๊กข์แถมแล้วนะ เฮายึดมั่นถือมั่น มันเป๋นอนิจจัง แม้แต่ตั๋วของเฮานี่ก็เหมือนกั๋นนะ เตียวได้ไปเป๋นสักวันนึ่ง เกิดมาเฮาเกิดเป๋นอัมพฤกษ์อัมพาต ก็เป๋นอนิจจังนะ เมื่อบ่มีตัณหาเกิดขึ้น ก็คือความปรารถนา ความต้องก๋าน ก็บ่มีความตุ๊กข์โศกแล้วนะ แล้วก็เมื่อพราหมณ์ได้ยินดังนี้แล้ว ก็ตั้งใจ๋ ก็ตั้งอยู่ในโสดาปัตติผลนะ จบลงไปซะละ ป้อมบนก่อนแหละ เรื่องนี้เปิ้นก็เป๋นเรื่องตี้หื้ออันจึงหันว่า โต้ษแห่งตัณหาคือความปรารถนาอย่างนั้นอย่างนี้ หรือว่าความต้องก๋านอย่างนั้นอย่างนี้ แล้วมันบ่ได้ต๋ามความประสงค์ โอ้ ก็เป๋นตุ๊กข์แถมเมาะอี้นะ ลำไยปี๋นี้นะ ขอมันติ๋มเป้าสักกำเน่อบ่า อี้นะ อย่าเอาหลิ้นๆ วิโก้แล้ว มันปรารถนา มันสมปรารถนาก็บ่ได้สักกำเนี่ยเนาะ ศรัทธา วันนี้นะ วันนี้นะ ขอมันติ๋มเป้าสักกำนะมวย อันนี้คือว่าเปิ้นว่าฝันลมๆ แล้งๆ นะ จบลงไปนะ ศรัทธา จะเอาแถมเรื่องนึ่ง ไหนๆ ก็ได้เลฟไว้ละนะ ตุ๊ลุงนี่มันเหมือนเปิ้นอ่านปุ๊บ เฮาต้องเลฟไปกำก่อน เหมือนเฮาไปบุโขอะ บุไปหอมเนี่ย กันมันปิ้นหอมแล้วก็เตียวหมออี้นะ ศรัทธา เรื่องของเจ้าหญิงโลหินี เป็นโรคเรื้อนแดงเนี่ย เป็นโรคเฮือนแดงเนี่ยนะ มาพิจารณาลองฟังบ่นะ ลองเน่อ เจ้าหญิงโลหินีนั้นเป๋นน้องหญิงของพระอนุรุทธเถระเจ้าเนี่ย ผู้เป๋นกษัตริย์ของกรุงกบิลพัสดุ์เน่อ ในกาลต่อมาภายหลังนี่ก็เกิดเป๋นโรคผิวหนังว่ะ นี่ โรคผิวหนังนะ ตี้เรียกว่าโรคเรื้อน พระอนุรุทธก็เลยหื้อขายเครื่องประดับนั่นเองนะ เครื่องหย่องเครื่องหยังต่างๆ นั่นน่ะ เหล็กใส่แขน แหวนใส่ก้อย สร้อยสังวาล ขายหมดนะ แล้วก็ไปสร้างหอฉัน หอฉันว่ะ สองเจ๊น ถวายพระเนี่ย โอ้ ไปแป๋งหอฉันถวายพระ แล้วก็หื้อไปปฏิบัติปัดกวาดหอฉันนั้นตึงวันตึงวันเน่อ โยมน้องเน่อ เนี่ย เปิ้นเป๋นน้องของพระอนุรุทธเถระเจ้า โรคผิวหนังก็ค่อยๆ ยังโชว์ขึ้นมาทุกวันทุกวันว่ะ ค่อยหายไปหายไปว่ะ นะ อยู่มาหัน อยู่มาพระพุทธเจ้าจึงไปทรงแสดงธรรมบุพกรรมหื้อฟังนะ โอ้ ปี้มานางนี่เปิ้นเกยทำกรรมไว้จาติปางก่อน ในเมื่อว่าจาติก่อนนั้นโน้นนะ พระนางโลหินีเนี่ยเกิดมาเป๋นอัครมเหสีของพระเจ้าปาราณสีเน่อ จาติแล้วปางหลังนะ ก็หื้อเกิดริษยานะ ริษยาคอยนางสนมคนนึ่งว่ะนะ จึงหื้อคนหาลูกเต้าลัง เอ๊ะ มันจะเป๋นหมาโยงนี่จะหา ลูกเต้าลังนี่นะใหญ่ ว่าลูกเต้าลังใหญ่มาหื้อ แล้วก็เรียกนางสนมคนนั้นมาเฝ้านะ ทำเป๋นหยอกล้อนางสนมนั้น แล้วก็โปรยข้าวตอกดอกไม้ บ่ใจ้ข้าวตอกดอกไม้สักกำ เป๋นอัน โปรยผงเต้าลัง หรือว่าหมาโยงอะ มันคันน่ะเนาะ ลงใส่ตั๋วนางสนมนั้นนะ กับหื้อคนเอาผงอันนั้นน่ะนะ ตี้อันคันๆ นั้นนะ ไปใส่ โปรยใส่ตี้นอนเปิ้นว่า ตี้สาลีตี้นอน ตี้อันผ้าเสื่อปู้นนะ แล้วก็เอาไปใส่ผ้านุ่งโคบายนำ ใส่เสื่อมานำ ใส่สิ้นมานำนี่นะ หื้อนางสนมนั้น ทำหื้อร่างก๋ายของนางสนมนั้นเกิ กิดเป๋นผื่นคัน สุกแดงไปทั่วตั๋วว่าหั้น มาในจาตินี้ กรรมมันนั่นน่ะนะ กรรมมันตึงบ่หาย มันตึงบ่ลืมเจ้ามันนะ กรรมนี่นะ ทำไว้จาติแล้วจาติใดก็ต๋าม สะเก็ดกรรมนั้นมันยังมาตอบสนอง เกิดมาแถมจาติขนาดว่าเป๋นลูกเจ้าฟ้ามหากษัตริย์น่ะเนาะ จาตินี้ก็เลยมาเป๋นโรคผิวหนังผื่นคันไปตึงเนื้อตึงตั๋ว สุกแดงทั่วตั๋วหั้น เนี่ย ทรงแสดงอย่างนี้แล้วจึงทรงสอนว่า ขึ้นจื้อว่าความโกรธนะ หรือว่าความริษยาเพียงเล็กน้อยก็บ่ควรจะกระทำ ควรละความโลภ ควรละความถือเนื้อถือตั๋ว ควรทิ้งเครื่องเกาะเกี่ยวทั้งปวง ผู้ตี้บ่ติดอยู่ในนามรูป ย่อมบ่มีตุ๊กข์ติดต๋าม นี่ พอทรงแสดงกำนี้จบลงนะ นางโรหิณีนะ ก็ได้สำเร็จโสดาปัตติผล ร่างกายก็มีผิวพรรณวรรณะเปล่งปลั่งงามอย่างทองคำมาแล้วทันที ว่าขึ้นมาทันทีเนี่ย หายจากโรคเลือดละ ในกาลต่อมา นางได้ต๋ายไปนะ นางก็ได้ต๋ายไป ขึ้นไปบังเกิดในระหว่างแดนของเทพบุตรสี่องค์นะ ดูไปอยู่แดนสวรรค์ ตี้มีเทวบุตรสี่ต๋นนี่นะ สี่องค์ ในสวรรค์จั๊นตาวติงสา หรือว่าดาวดึงส์นะ เป๋นผู้มีรูปโสมนมพรรณ ผิวพรรณวรรณะงามยิ่งกว่าเทพยดาตังหลาย แน่ ไปงามบุญสวรรค์นั่นแล้ว จุนกว่าเทพบุตรตังสี่นะ สี่องค์นะ ต่างก็เกิดโต้เถียงกั๋นนั่นแล้ว เกิดเถียงกั๋น เมื่อว่าบ่ตกลงกั๋นนะ ตั๋วนั้นก็ว่างาม ตั๋วนี้ก็ว่างาม โอ้ ได้ใค่ได้กั๋นเนาะ ก็เลยปากั๋นไปเฝ้าพระอินทร์ก่ะ ผู้เป๋นใหญ่ในเมืองสวรรค์ พอพระอินทร์ได้ทอดพระเนตร ก็ พอพระอินทร์ หัวหน้าพระอินทร์เนาะ เต้าสักกะเทวราชทอดพระเนตรหันนาง โอ้ ก็เกิดความเสน่หานะ จักได้ก็ป้อม ก็เกิดความเสน่หายิ่งนักว่ะ จึงตรัสถามขึ้นว่า เมื่อพวกเธอได้หันเทพยดานางนี้แล้ว จิตใจ๋เป๋นอย่างใด แน่ ถามเทพบุตรตังหลายเนาะ เทพบุตรตังองค์นึ่งก็ทูลขึ้นว่า นาง จิตใจ๋ของข้าพเจ้านี่นะ มันตึงอยู่กับเนื้อกับตั๋ว บ่อาจจะนิ่งเฉยสงบอยู่ได้เหมือนกับก๋องสงคราม ดู มันหวั่นไหวดู เทพบุตรองค์ตี้สองก็ทูลว่า จิตใจ๋ของข้าพระองค์ก็เป๋นเหมือนกับน้ำตก เหมือนกับน้ำตกจากเขาอะ ดู หั้น แล้วก็เทพบุตรต๋นตี้สาม องค์ตี้สามก็ทูลว่า โอ้ ลูกต๋าของข้าพเจ้านี่เหมือนจะออกมานอกเบ้าอะ เหมือนกับต๋าปู เหมือนต๋าของปู ปูนี่มัน ต๋ามันอยู่ตังนอกเว้ย เดี๋ยวปูนี่นะ แสดง เขาบอกว่าปูหั้นเออ ต๋ามันน่ะ องค์ตี้สี่เหรอ ก็ทูลว่า จิตใจ๋ของข้าพระองค์ เป๋นเหมือนกับชาย กับอันธงอะ ชายธง คือว่า มันจะชายธงทรงพลนะ กับชายธงตี้มันปิวอะ ตี้มันปิวอยู่บนยอดเจดีย์ว่ะนะ พระอินทร์จึงตอบว่า ถ้าเป๋นอย่างนั้นจิตใจ๋ของพวกเธอพอห้ามได้นะ ส่วนเฮานี่เมื่อว่าหันเทพยดานี่แล้ว ก็จักมีจีวิตอยู่ เมื่อว่าบ่ได้ นางก็จะต้องต๋าย โอ้โห อันนี้ซ้ำหนักไปกว่านั้นแหละ เทพยบุตรทั้งสี่ก็ทูลขึ้นว่า ถ้าอย่างนั้นแน่ก็ขอถวายทานได้เลย เอ้า ผมขอเหมา เอาหื้อเต้าสักกะเทวราช เอาหัวหน้าเนี่ยเนาะ แล้วก็ถวายนางโรหิณีเทพยดานั้นหื้อแก่พระอินทร์ แล้วพระอินทร์ก็ แล้วก็ปากั๋นกลับแต่ละปราสาทของใผของมัน เนี่ย จบลงไปซะดา นะ เรื่องนี้เปิ้นจี้หันของอานิสงส์แห่งก๋านปัดกวาดเนาะ ปัดกวาดล้างเช็ดถูนี่นะ บ่ว่าจะเป๋นโรงโบสถ์ ศาลา วิหาร กุฏิ หยังต่างๆ เนี่ยนะ ปฏิบัติปัดกวาด หรือว่าศาลา หรือว่าหอฉันของพระภิกษุสงฆ์ จะทำหื้อสวยงามยิ่งนักเน่อศรัทธา โอ้ จบลงไปเน่อศรัทธาเน่อ เนี่ย ก๋านปฏิบัติปัดกวาดเนี่ยดีนักแลเน่อเด้อ ศรัทธาเน่อ ตุ๊ลุงมาหันใส่คน เป๋นคนไทยนะ ตั๋วดีตั๋วงามแหละ ศรัทธา เปิ้นก็ขี่รถมาเนี่ยนะครับ รถเก๋งมาเนี่ย ปะโถ ป้ายทะเบียนกรุงเทพมหานคร เปิ้นเอาเครื่องมือเปิ้นมาตวยเน่อ มีหยัง เปิ้นก็มีเครื่องล้างห้องน้ำห้องส้วม แล้วก็มีตี้เปิ้นนั้น แปรงเป๋นหยังนะ เปิ้นถามตุ๊ลุงว่า ท่านเจ้าคะ มีอะไรหรือโยมเนาะ อีฉันเนี่ยขออนุญาตได้ล้างห้องน้ำหน่อยนะ โอ้ ตามสบายเลยกะ ปะโถ ล้างไปแล้วก็ตุ๊ไปผ่อนี่ใสวัดๆ อะ เณรเขายังบ่หยั่งเปิ้นพ่อง มาโตดเณร เออ เอี้ย ศรัทธาญาติโยมเนาะ เปิ้นว่าถ้าไปล้างห้องน้ำห้องส้วมหยังก็ดีนะ สิ่งปฏิกูลหยังต่างๆ หื้อมันใสสะอาดอะ เพราะว่าเหมือนกับแป๋งตาง ตางเดินมีอุปสรรคขวากหนามว่ะ นี่ มันเป๋นอี้ลูก ศรัทธาเนาะ อู้ไปอู้มาได้จั่วโมงได้ละเนี่ย ศรัทธา สมควรแก่เวลาเตสน์ธรรมแล้วก็แหเนาะ เตสน์น้ำเตสน์ธรรม มหาจาติเวสสันดรจาดกนะ กัณฑ์ถ้วนห้า คือก๋านจูจก ปูจก จูจกนี่ มันปุ้น เปิ้นว่าเมืองกลิงกลาดนี่ เดือดร้อน ฝนตก ฟ้าฮ้องมาได้ 7 ปี๋ป๋ายนะ เพราะว่ามีคนแปลกประหลาดเกิดขึ้นมาในโลก คนแปลกประหลาดนี่ก็คือจูจักกะพราหมณ์ หรือว่าพราหมณ์จูจกนี่นะ มันเกิดมาวันนั้น ยิ่งเดือดร้อนวันนั้นเลย ฝนบ่ตก แดดบ่ออก แดดออกคืนฮุ่งวันค่ำนี่นะ มันเดือดร้อนตั้งแต่มันอยู่ในต๊องแม่มันมาแล้ว หลังจากตี้ปู่พราหมณ์จูจกมาปฏิสนธิในต๊องแม่มัน แม่มันตึงบ่ได้เยียะก๋านเยียะงานหยังสักอย่าง เดือนนึ่งก็ได้เยียะก๋านเนี่ย 30 วันเนี่ย ตุ๊ลุงทองเปิ้นว่า เกิดมาก็คำปอคำแม่เอ๊ะกะเนาะ นะ กิ๋นข้าวกิ๋นน้ำ กิ๋นติ๊กติ๊ก กิ๋น กิ๋นแอ่วแอ่วเนี่ย ปู่พราหมณ์มันตึงบ่ได้ก๋านหยังนะ กิ๋นหยังก็กิ๋นนักกิ๋นหลายเฮ้นี่ ปุ๊ดโต้ แม่มันก็อดรนทนไหวสู ละอ่อนยังมาไห้ใบ้ไห้บอดอย่างอี้ ฉุดเอาไปเนี่ยก็เอาไปเต๊อะ โอ้ สูบ่เลี้ยงกา บ่เลี้ยง เอาไปไหน เอาไปวัดปุ้น นี่ คนบ่ดีบ่ดักเอาไปวัดหมดอะ ศรัทธา ก๋ำแขนปู่พราหมณ์เนาะ ปอมันนะ ก๋ำเข้าวัดไปก็ ปะโถ ตุ๊ลุงเปิ้นถามเนาะ ไปตางใดปอออก ก็มาหาตุ๊ลุงนี่กา มาหาเยียะใด ก็เอาของดีมาฝากนะ ของดีอะหยัง ก็ลูกข้านี่ มันเป๋นกรรมเป๋นเวรหยังข้าจะได้ บ่มีลูกคนเดียว ซ้ำเป๋นป้อจายตึงสอง กิ๋นดีขี้คร้านฮ้าย มีในมันหั้นหมด ขอตุ๊ลุงเต็กหัวเลย ปอมันยังบ่เต็ก หื้อตุ๊ลุงเต็กอะ ตุ๊ลุงก็เลยบ่ได้ของดี ปู่พราหมณ์จูจกก็ไปอยู่กับตุ๊เจ้า ไปอยู่กับตุ๊ลุงก็บ่ดีอย่างว่านั้นน่ะเนาะ คนบ่ดีนี่มาอยู่กับใผตึงบ่ดี ได้กุงสติ๊กหื้อแม่ก็ปะโถ ไล่ยิงนกกาแก่ หลังคาวิหารแตก เอ้า ตุ๊ลุงก็อดบ่ไหวนะ โอ้ คิงอย่างอี้นี่คิงฮ้าย คิงปิ๊กไปอยู่บ้านอยู่จองกับปอกับแม่เขียบ่ะ ปู่พราหมณ์ก็เลยมาปิ๊กมาอยู่กับปอกับแม่ ก็มาคำปอคำแม่น่ะ ปอแม่สั่งสอนก็บ่เอากำ โอ้ ปอแม่ก็เสี้ยงอกเสี้ยงใจ๋ ก็เลยหัวใจ๋วาย ปอก็วาย แม่ก็วาย รวมกั๋นเป๋นดับเบิลวาย ต๋ายละปู่พราหมณ์เนี่ย ปู่พราหมณ์จูจกหาสรณะตี้พึ่งไม่ได้ มันก็เลยไปเซาะขอสตางค์ ศรัทธา ไปขอ ไปเป๋นจูจกดอก ไปขอสตางค์ ได้เงินได้คำมานะ มันก็เอามาเก็บหอมรอมริบไว้ แต่นักปอสมควรแล้วบ่ ด้วยความชาญฉลาดของมันน่ะ เอาไปฝากปอแม่นางอมิตตาไว้ เปิ้นเป๋นคนตุ๊กข์แต่มีลูกสาวงาม นี่แผนมันเลิกนะ เออ เอาไปฝากแล้วมันก็หนีออกบ้านออกจองไปหลายปี๋ดีดักเน่อ เขาก็นึกว่าปู่พราหมณ์จูจกเนี่ยมันไปตกไปต๋ายหั้นแล้วก้า เขาก็เลยไขผ้าถุงผ้า ปะโถ เป๋นว่าทองคำล้วนๆ เอาไปขายกิ๋น เอาไปใจ๊ไปจ่ายหมดนี่ โอ้ ไปใจ๊ไปจ่ายแล้วจะใด มันเสี้ยงวันนั้นว่าปู่พราหมณ์ก็เข้ามาวันนั้นเหมือนน่ะ มันกะไว้น่ะ ปะโถ มาเถิงนี่แล้วก็ โอ้ บ่ยากนะปู่พราหมณ์เน่อ เฮาจ่ายก็เหมือนปู่พราหมณ์จ่ายนะ มาเถิงนี่ก็เอาหื้อดีก่อนเนาะ ศรัทธาเนาะ ตุ๊ลุงจะเตสน์ธรรม กำก่อนนี่ก็จะเอาอัน กราบไปก่อนเน่อ ไปไห้นะลุงเน่อ ตุ๊ลุงจะเอากราบ จะกราบนึ่ง กราบสอง กราบสามนะ กราบธรรม กราบธรรม แล้วก็จะเตสน์เป๋นระบำลำนำไป เดี๋ยวมาอู้กั๋นได้ใหม่เนาะ เอาฟังธรรมก่อน เอากราบก่อนเน่อลุงเน่อ ฟังไปหลับไปเน่อ สุนันตุ โภนโต ติปะสังขาโย ฟังราจุงฟังลา เตปดาเหยมวลหมู่ อันตั้งหน้าอยู่กู้วิมานบุญ ตังพระสยามเตวาธิราชเต้า ทั่วขงเขตดาว ยมราชเต้ามเหสีขา วันนี้ก็ขอเจิญมาอนุโมทนากับศรัทธาหนุ่มเฒ่า ตี้ได้สร้างธรรมเตสนาเวสสันดร จักได้อุทิศส่วนบุญอาลานี้ เป๋นสมบัติของรัตนตรัยก้ำจู ศาสนาใหม่ พระผู้ว่าในหื้อเจริญไปหน้า ขอหื้อปี้น้องจุ่งปากั๋นหมั่นบำเพ็งกุศล เกิดเป๋นคนอย่าได้ละสาเน่อเจ้า ทรัพย์สินเงินทองต๋ายบ่ได้อะหยังแถมนาซ้ำ จุ่งปากั๋นบำเพ็งตาน ขอเจิญเตพเต้ามเหสีขา มาอนุโมทนากับศรัทธาหนุ่มเฒ่า นำเอาข่าวสารกุศลเยื่องนี้เล่า ไปบอกต้านเจ้าพระอินทรา ข ขอหื้อมควันตันเต้าสร้างราชเลขา มาจดเอาลายหมายเอาจื้อ สมณศรัทธา มหามูลศรัทธา หนุ่มเฒ่า ตี้ได้ร่วมกั๋นสร้างก๋องกุศลวันนี้เล่า ขออินตาต้านเจ้าจุ่งจดเอาจื้อใส่ไว้ในสุวรรณลาภหน่อล้านคำ จุต๋นต๋นจุคนคนแด่เต๊อะ โอ้ หมอยเหมือนกั๋นนะลุงเนาะ หายใจ๋หยงแสดหยงแสด นะ กราบก็จบไปแล้วนะลุงเนาะ เดี๋ยวถ้าว่าธรรมกั๋นเนาะ ก็ใจ๊เวลาเหมือนนะ เพราะว่าเอาม่อนๆ มันน่ะนะ บ่ได้มัดหมา มันยังสักอย่างนะ ใค่มัดก็ฟังพระอาจารย์เน้นหลักปู้น เปิ้นมัดหมานะ อ่ะ จะว่าธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตัง กะลิงกะลันเทตุนะวินตะกะพรหมะนะกะมะวะสีจุจะโก นะมะพรหมะโน ภิกขาจาริยายะกะหะปะนะสัตตัง ลัมภินตวา เอกัสสะมิง พรหมะนะกุเล ทะเปตวา ปุณณะทานัง ปะริเยสะนะถายะกะโตติ ลำดับธรรมเตสนามา รอดเถิงเติงยังมหาเวสสันตราจาดกกั๋นถ้วนห้าปาง เมื่อกษัตริย์ตังสี่พระองค์ ตังป้อแม่ลูกปากั๋นไปปลูกสร้างเป๋นฤๅษี อยู่ในเขาวงกตคีรีป่าไม้ตะตา ในกาลยามนั้นไส้ ในกาลยามนั้นไส้ ยังมีจุจักกะพราหมณ์ผู้นึ่ง แต่เก๊าเดิมตี้มันก็อยู่ในเมืองสาวัตถีนครใหญ่ ไฟวู่ไหม้เกหาเสียโภคาเครื่องบริโภค พราหมณ์ปู่เฒ่ามันก็มาตุ๊กข์โศกเศร้าเดินมา เถิงรัฐาเมืองกาลลิงกาลราช พราหมณ์ปู่เฒ่ามันก็ไปสร้างฆราวาสอยู่ในบ้านตุนวินตกรรม อันว่าพราหมณ์นี้นา มันก็ไปขอตานเหล้าอยู่ใจ๋ใจ๋ มันก็ไปได้คำมาถงนึ่ง จักเอาไว้ยังเฮือน ก็กั๋วโจ๋รมาลักและลู่จิ่งเอา เพราะว่าเฮือนปู่พราหมณ์เฒ่านี้นา เล่าซ้ำว่ามีสี่เสา ซ้ำมาหย่องแย่งมาไหว้ หย่องแย่งหย่องแย่ง แม้นว่าหมาขึ้นแขวงหางก็จ๋นปอไหว แมวอายจ๋นปอจวาย หาตี้ไว้ถงคำบ่ได้ พราหมณ์ปู่เฒ่ามันก็เอาไปฝากไว้ยังบ้านตระกูลขี้ไร้บ่มีสัง นึกฝังใจ๋ใฝ่ฮอยยังนางสาวอันหนุ่มน้อยอันขึ้นใหญ่อยู่จริงลิง เพราะว่ามันเป๋นลูกญิงของปู่ขี้ไร้ กันว่าพราหมณ์เฒ่าฝากคำไว้แล้ว มันก็หนีไปนานนับว่าได้หลายปี๋ หนีไปนานขวบคาว เขาก็ว่าพราหมณ์ปู่เฒ่าเมื่อมอนนะ ก็เลยถอนเอาคำพราหมณ์ออกมาจุกมาจ่ายจ๋นปอหมดปอเสี้ยงมา ปอเสี้ยงบ่จ๊านานเต้าใด พราหมณ์ปู่เฒ่ามันก็แป๋งหน้าเมียง สดขึ้นมาตี้เก่า เยียะมาถามหาคำเล่า จาโจดจาจาดเหมือนดังจักตื้นหยาดแลหนอเตอาว ส่วนอันว่าตระกูลพราหมณ์ผู้ถอยไล่เขาบ่มีสังใจ๊ก้า นี่คำพราหมณ์เต้าว่ามีแต่ลูกหญิงรามหนุ่มน้อย อันเป๋นสาวจี๋จ้อยนางเดียว เขาก็จึงมายกหื้อเป๋นก้า นี่คำพราหมณ์ก็มีหั้นจะแลนา จูจะโก อันว่าจูจกพราหมณ์ปู่เฒ่า กันว่ามันได้นางอามิตตาตานี้นา เล่ามันก็นำมาสู่บ้านสู่จองของมัน เล่าพราหมณ์ปู่เฒ่าเล่าโลมนะ ต่างๆ นานา แล้วก็เอานางอามิตตาตาไปเป๋นเมียมันก็มีหั้นจะแลนา ตี้นั้นเล่า ส่วนอันว่านางอามิตตาตา กันว่านางไปอยู่กับพราหมณ์ปู่เฒ่าชรา นางก็มาปฏิบัติปู่พราหมณ์เฒ่าตุ๊กค่ำเจ๊าแลงงาย บ่ได้ขาดสาย ตึงน้ำกิ๋นน้ำใจ๊ ตึงไม้สีฟันนะ สัพพะของกิ๋นจุอัน อันนางปฏิบัติปู่พราหมณ์เฒ่าจุวันจุคืน บ่ได้ขาดสายแลนา ตี้นี้เล่าจักจะเติงเถิงนายพราหมณีตังหลาย เขาตังหลาย หันนางอามิตตาตาป้ำเรือนปู่พราหมณ์เฒ่าเขานั้นเล่า จึงเมือด่าว่าหื้อเมียเขาต่างๆ นานา ว่า อี่ห้ามึงตังหลายเหย ยังบ่ผ่อนางอามิตตาตาป้ำเรือนปู่พราหมณ์เฒ่าตุ๊กค่ำเจ๊าแลงงายจะแลนา สูตังหลายนี้นาสังมาขี้คร้าน ตี้นั้นส่วนอันว่าเมียพราหมณีตังหลาย เขาตังหลายจุหน่อคนคน ก็มาประสุมจุมนุมกั๋นว่า ดูกราเปื้อนเจ้าเฮาตังหลายเหย แต่ก่อนเก่าผัวเฮานี้นาเล่าบ่เกยมาว่าหื้อเฮาขี้คร้านเนินนา ตั้งแต่อี่สามาแจ๊ะแมะมาอยู่บ้านเฮา ผัวเฮาจึงมาด่าว่าหื้อเฮาขี้คร้าน เฮาปากั๋นไปไล่หื้อมันหนีเสียจากบ้านเฮาบ่ดีจา ตี้นั้นส่วนอันว่านางพราหมณีตังหลาย เขาตังหลายก็ปากั๋นไปเต๋มดอนทรายต้าน้ำ ไปฮ้องว่านา ไปฮ้องด่าซ้ำนางอามิตตาตา เป๋นโกลาหล เขาจุคนคนมาด่าว่ามึงนี้นายังเป๋นสาวจี๋จ้อย ป้อยมาเอาพราหมณ์ผีต๋ายแก่เขา มึงจุ่งหนีไปสู่บ้านเก่าป้อแม่มึงเสียเต๊อะเน่อ ตี้นั้นส่วนอันว่านางอามิตตาตานางก็บ่สามารถอดอยู่ได้ นางก็ฮ้องร่ำไห้รีบมาเรือนนะ จ จู่จกพราหมณ์เฒ่าเสียนต๋า ผ่อสัตว์ต๋าล่อหันเมียฮักมันฮ้องไห้มา พราหมณ์ปาละแก่เฒ่าจึงถามนางไปว่า นางน้องปี้ไห้อะสังจาหา หรือว่านางไปจกกวงไม้เสียแตนร้าย ไล่ขบมือนางหรือบ่ อันนางไปจกกวงไม้สร้างงูจ๋องอางสร้างร่าง พกถ่อมทาขึ้นงาไม้มาจลมาได้ ไล่ตอดเกี่ยวตี๋นมือนางนั้นจา นางจุ่งบอกหื้อกูปี้จุอาลาอันเต๊อะเน่อ ตี้นั้นเล่าส่วนอันว่านางอามิตาตะมันจึงกล่าวว่า ปู่พราหมณ์ มึงจะไปมาว่าอย่างอั้นอย่างอี้ วันนี้กูเจ็บอกเจ็บใจ๋เหลือขนาด เมียพราหมณ์ตังหลาย มาต้ากูเดี่ยว หมู่เขามาจั่วกั๋นอยู่เต็มดอนทราย ต้านำมาฮ้องว่ากูขี้คร้าน กำนี้กูตึงบ่ได้ไปตักน้ำตี้ยังต้าแห่งซ้ำปอสอง ถ้ามึงบ่ปองหาข้าไปหาข้าจ้วยใจ๊มาหื้อกู กูก็จักหนีไปสู่บ้านเก่าป้อแม่กูเสียแต๊แลนา ตี้นั้นส่วนอันว่าพราหมณ์ปาละแก่เฒ่าเขาอำนาจแห่งราคะตัณหาเมียมันด่าใจ๊จ๋ำไปเฒ่าจังไรจึงกล่าวไปว่า ถ้าอย่างอั้นก็หื้อนางจุ่งไปแต่งดาข้าวไต้และข้าวถง หื้อนางใส่ตึงของกิ๋นและของใจ๊ตังบ่อไข ก็หื้อใส่มาจุอันอันเต๊อะเน่อนางเน่อ ตี้นั้นส่วนอันว่านางอามิตาตานางก็บ่นลมาดันแต่งดาสาใสอย่างข้าวไต้และข้าวถง เปียได้แล้วลุกคงโยงคงโยงมาตังวังไว้ตัดส่องหน้ากองต๋าพราหมณ์ปาละแก่เฒ่าว่า นางพราหมณ์ปาละแก่เฒ่านั้นเล่านางจึงกล่าวไปว่า ปูต๋ายห้า ปูต๋ายหง จะเอาไปฮักเลือดตะปุดไตใก้ ใส่เลาะใส่ล่อนตังใดก็เอาไปเต๊อะปูต๋าเพียเหย จูจะโก อันว่าจูจกพราหมณ์ปู่เฒ่ามันเปียถงได้แล้วเล่าใส่บ่าสะปายกว่านี้ลงเฮือนไปนี้ต่ำสูงต่ำสูง ไปรอดประตู๋บ้านมันก็มาแล้ว หลังสั่งมาเมียมันว่าหาปลาสาลากอยู่ตี้ปากประตู๋ อันว่าหาปลาทูก็มีอยู่ตี้หิง ตี้ผีคู่กูปี้นั้น กันว่าอี่ในใค่เยี่ยวก็หื้อไปเยี่ยวใส่บอกไม้หกไม้สาง กันว่าอี่ในใค่ขี้ก็หื้อไปขี้ใส่บอกสางนู้นนา ตี้นั้นส่วนอันว่านางอมิตาตะมันจึงกล่าวว่า ปู่พราหมณ์มันมาจ๋มบุ้มบุ้มบำบำมาอยู่หั้นกาหา พราหมณ์ปาละแก่เฒ่าสะปายถงห่อข้าวได้แล้วเล่าใส่บ่าสะปายกว่านี้ล่วงเฮือนไป เยียะไปมันก็ฮ้องร่ำไห้เข้าไปสู่ป่าไม้และไพรสน หลงหนตางเข้าไปสู่เมืองศรีวิราช ไปถามหาตี้อยู่พระแก้วกู่บรรณศาลา เขาก็ปากั๋นมาบุบมาตี๋ปู่พราหมณ์จีอยู่บ่ได้ ให้เข้าไปสู่ป่าไม้ล้อมคา ซ้ำว่าไปปะใส่หมาพรานเจตบุตร 32 ตั๋ว ไป ากั๋นมาลุมเห่าเฒ่าเล่าเก่า กั๋วต๋ายมาพลันหลาย เลี้ยงไว้เต๋มป่าไม้ไร่ เลยขบตั๋วนึ่งจื้อมันว่าปู๊ตาบ มันจังซุบสาบจอมลอย ตั๋วนึ่งจื้อว่าปู๊ดำมอย ปกหางลั่นกลางดังไปปับป่ายังลอยตี๋ ตั๋วนึ่งจื้อว่าไอ้คนเยซอมซ้อ มันจังห่มรอขบเสือ ตั๋วนึ่งจื้อว่าปู๊คำเครือ ขบหยาบกั๋นมันกั๋นกาบ ตึงบ่สวะตึงบ่อวาง เอาพระง่างกางจึงจักออกได้ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก หันยาจกบ่ได้ไล่ตันใจ๋ ตั๋วนึ่งจื้อว่าบ่าดาว เสด็จลงป่าได้ 7 วัน มันก็ยังพลันคืนมารอด ตั๋วนึ่งจื้อว่าปู๊ดำปอตาแหวน เห่าเสียงแข็งปานดังฟ้าผ่า กองอาตกอามอนแดนดง ตั๋วนึ่งจื้อว่าไอ้ด่างหางแดง เจ้ามันฮักมันแปง ผูกไว้มาตั๋วนี้มันใจ๊ได้กู้อัน อันสี่ตี๋นยันอองเต่า ปากมันเห่าหาแลน ต๋ามันแหงนหาหางเผิง หางฮอกหางมันสุกซอกเข้าหูหนู หูมันฟังหาเจ้ามันเรียก ตั๋วนึ่งจื้อว่าอีจะเหลียกใจ๋วาย หันอันใดมันก็ขบก็กาบ เจื้อหมาหยาบควายแนง ตั๋วนึ่งจื้อว่าปู๊แสนตาวง ธรณีไหววะวาด ตั๋วนึ่งจื้อว่าไอ้สายฟ้าฟาดธรณี หมู่หมาดี 32 ตั๋ว ปากั๋นมาไล่ขบปู๊พราหมณ์ท้าว ล่นขึ้นต้นไม้ สั้นกิ่งไม้ กวานยะใส่ไม้กวาว เป่าว่าวไปหาไม้บ่าสีเสียด เบียดไปหาไม้บ่าดีหมี หนีไปหาไม้บ่าลมแลง พราหมณ์ปู่เฒ่าซ้ำล่นไปอ้อมเก๊าไม้บ่าขามเปีย อ้อมซ้ำบ่าจอดเสีย ขี้กำพร้าหยอดออกมาหน่อยนึ่ง เต้าปึงขี้ควาย มันก็ฮ้องมาตังหลาย มากิ๋นก็บ่เสี้ยง พราหมณ์ปู่เฒ่าแป๋งหน้าเมียงลับแลลับแลอยู่ตี้เก๊าไม้ นับดูหมาตังหลายว่า นึ่ง สอง น้องสึ่ง แม่อี่งอด แม่อี่แงด ภควา ภควำ ยมตี๋นต่ำ ป้ออี่เนาะ แม่อี่แนะ นับเถิงหมาแม่แจ๊ะก็มีอยู่ 32 ตั๋ว แล้วพราหมณ์เฒ่ามันก็มาเก๋าหัวและยี่เขี้ยวเฒ่า ปากเบี้ยวตับดำ ปากบ่เป๋นกำ บีหื้อมันจ๋มสะใส ว่ามันเสียของจะแลนา มันจึงกล่าวว่า โอยอาโอย โอยหนอ ใผยังฮู้ตี้อยู่ของพระเวสสันตฤๅษีก่อนั้นจา เจตบุตรโตตี้นี้จักจะเติงเถิงนายพรานเจตบุตรได้ยินเสียงหมาเห่าก็ฟั่งล่นเข้ามาตี้เก๊าไม้ หันพราหมณ์เฒ่าจั่งไล่ขึ้นหน้าไม้ธนูสิงห์หมายจักยิง ปู่พราหมณ์เฒ่าแก่ชรา ปู่พราหมณ์จึงกล่าวว่า ดูกะลาหลานรักอี่ปู่เหย อันว่ากูปู่นี้นาเป๋นคนใจ๊ของพระเจ้า สนใจ๋ต้านบอกหื้อกูมาอาราธนาลูกต้านพระยาเวสสันตฤๅษี สิกไปแล้วกลับไปเสวยเมืองสองตี้สอนเจ้าสีปีจะแลนา พรานเจตบุตรนึกว่ากำนั้นมีเตี้ยงแต๊ จึงแอขำแม่ไล่มัดหมาตังหลายตึง 32 ตั๋ว แล้วก็มาด่าขันเข้าหื้อพราหมณ์เฒ่าเล่าเก่าชูชกกิ๋น บอกหนตางเข้าไปสู่เขาวงกตหน่อคีรี อันเป๋นตี้อยู่ของพระเวสสันตฤๅษีก็มี ว่านั้นแหละนา นิติตัง กิริยาสังวรรณนากล่าวยังมหาเวสสันตรจาดกกัณฑ์ตี้ 5 จื้อว่ากัณฑ์ชูชกอันประดับประดา ไปด้วยพระคาถาว่าได้ 79 คาถา นิติตัง ก็บังคมสมเร็จเสด็จ เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรม มรดกธรรมจบลงไป ธรรมมหาเวสสันดรชาดกกัณฑ์ถ้วนห้า คือกัณฑ์ชูชก ก็เต็ดจบลงไป ใค่โวยไปหน่อย สปีดไปหน่อยเนาะ ศรัทธาเนาะ เวลามันก็บีบเข้ามานี่นะ จบลงไปเน่อ ต่อไปเฮาก็เอาปอนธรรมไว้ก่อนเนาะ เอาปอนธรรมแล้วก็มาว่ากั๋นแถม อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ก็มึนๆ นี่ก็มาติดกั๋นในเตื้อนึ่งกำนึ่งเนาะ ออกแล้งแห้งไข ออกวัสสาละ พระเจ้าเปิ้นก็จะมีก๋านตั้งธรรมโลงนะ ก็ตั้งธรรมเวสสันดรจาดกนั่นแหละ ศรัทธาญาติโยมตังหลาย เปิ้นก็จะแป๋งซุ้มประตู๋ป่าก้ามสังฆาโต อลังก๋านเน่อ สำหรับใผตี้วัดใดตี้เปิ้นจัดได้นี่นะ เพราะว่างานนี่เป๋นงานใหญ่ ถ้าต้องร่วมไม้ร่วมมือสร้างความสามัคคีในหมู่คณะ ตึงไปในตึงไปนอก บางวัดบางวาเปิ้นจะแป๋งเขาวงกตตวยโลนะ เขาวงกตตวยต้องใจ๊แต๊ะใจ๊ถืมใจ๊หยัง โอ้ หลายอย่างนะ เขาวงกตตี้ปู่พราหมณ์เตียวตางเข้าไป คนอื่นนี่เปิ้นเข้าไปลุกหมดนะ แต่ปู่พราหมณ์นี่ เตวบุตรเตวดาจี้แนะหนตางไปหาบรรณศาลาของพระเวสสันดรเขานี่นะ ฉะนั้นก็เวลาว่าเดือนยี่เป็งก้านี่ เปิ้นจั่งตั้งธรรมโลงกั๋น ในอำเภอดอยหล่อนี่ก็มีหลายตี้เน่อ โดยเฉพาะก็ประจ๋ำอำเภอนี่ก็วัดไร่พัฒนารามนี่ ศรัทธาเอ้ย เปิ้นจัดมาตั้งเมื่ออำเภอดอยหล่อเป๋นกิ่งอำเภอละ ต้านพระอธิการสมชาย ธรรมทินโน เจ้าวัดวัดไร่พัฒนารามเนี่ย ตุ๊ลุงก็ได้ไปจ้วยกู้ปี๋กู้ปี๋ เปิ้นงานจ้างนั่นนี่นะ ปวดโต้เปิ้นเอาจ้างสองเจิก เอาเถิดๆ ก็เอาต้านนายอำเภอขี่ม้าก้า เจ้าภาพใหญ่ขี่ม้าก้า นี่นะ แล้วก็เปิ้นจะตั้งขบวนกั๋นเตดแห่กั๋นมาแหละ ศรัทธา ปู้ เป๋นตี้อึกขลึกอึกหนาเน่อ เป๋นต๋าดีม่วนดีงาม ในงานธรรมตั้งธรรมโลง เปิ้นจะมีสืบจะต๋าก้านี่ ส่งเสริมก๋านทำบุญนั้นแล้ว ว่ามีเจ้าภาพฮับกั๋นเตดกั๋นธรรมก้านี่ ก่อนตี้จะเถิงเตดธรรมนี่มีธรรมบริวารนะ ธรรมคาถาปันมาลัย เก๊ามาลัยปาย อานิสงส์ของก๋านเตสน์ธรรม โอ้ หลายอย่าง มีปฏิสีทราย เนี่ย ตุ๊ลุงว่าเป๋นงานใหญ่ แต่ต๋ำบลอื่นนี่เปิ้นก็ผลัดเวรเป๋นกั๋นไป อย่างต๋ำบลสันติสุขนี่ก็ดี ต๋ำบลยางครามก็ดีนะ เปิ้นก็ผลัดเป๋นวัด เป๋นวัด ปี๋นี้วัดนั้น ปี๋นั้นวัดนั้นเนี่ยก่ะ แต่ต๋ำบลดอยหล่อเขต 2 เขต 1 เนาะ ก็คือจะจัดตี้วัดไร่พัฒนารามอย่างเดียวเนาะ ศรัทธาญาติโยมตังหลาย ก็ศรัทธาก็ฟังกั๋นจบไป ต่อไปตุ๊ลุงก็ขอประกาศอันนี้ก่อนเน่อ ศรัทธาเน่อ เอาอันนี้มาวางก้ำกับว่าเปิ้นติดใจ๋ว่ะ เอ้า นิราศ 40 ลองฟังเอาม่วนให้ลองเน่อ ไม่เมาเหล้าแต่ แล้วแต่เรายังเมารัก สุดจะหักห้ามจิตคิดไฉน ถึงเมาเหล้าเช้าสายก็หายไป แต่เมาใจนี้ประจำทุกค่ำคืน ของสุนทรภู่เนี่ย แล้วเปิ้นมาเปรียบเทียบนี่ก่ะ เปรียบเทียบว่าจาใด ไม่เมาเหล้า แล้วแต่เรายังเมาเน็ต เมาเน็ต อินเทอร์เน็ตอะโหลนะ เมาเมสเสจเฟซบุ๊กทุกสมัย เมายูทูบเช้าสายก็หายไป แต่เมาไลฟ์นี้ประจำทุกค่ำคืน เอามาเล่าสู่จู้กั๋นฟังกำๆ อยู่นะ อย่าไปกึ๊ดนักนะ ขอบคุณตี้เปิ้นส่งมา โยมยุพิน หอมมาลา ปี้น้อยส่งมาเนาะ เอามาเล่าเป๋นก๋านแก้ง่อมแก้เหงากั๋นไปเนาะ เอาละ ตุ๊ลุงแจ้งข่าวกั๋นเน่อ แจ้งข่าวก็คือ แจ้งนำเรียนครูบาอาจ๋ารย์พระสงฆ์เผยแผ่ธรรมะตางสถานีวิทยุทุกสถานี เครือข่ายคลื่นสีขาวทุกรูป และก็ขอเจริญปอนญาติโยมผู้ฟังทุกๆ ท่านเน่อ เนื่องโดยพระเดชพระคุณพระราชธรรมาลังการ อดีตนั้นเปิ้นก็เป๋นเจ้าอาวาสวัดบุญญาวาสวิหาร อดีตก็เป๋นตี้ปรึกษาเจ้าคณะภาค 6 เปิ้นได้เถิงแก่มรณภาพลงนะ ก็ดังนั้นในก๋านนี้ก็ โดยหลวงปู่นี่เปิ้นมีคุณูปการต่องานเผยแผ่พระสงฆ์ เผยแผ่พระสงฆ์ คณะสงฆ์นะ อีกทั้งหลายสถานีเน่อ มจร ลำปาง เป๋นผู้ก่อตั้งโดย เป๋นผู้ก่อตั้งคลื่น 106.50 ซึ่งก็ตั้งอยู่ในข่วงแก้วอารามตังสามนะ วัดบุญญาวาสวิหาร และก็ได้ฮับสัญญาณเผยแผ่ธรรมะนะ ของครูบาอาจ๋ารย์เสริมโยงเครือข่าย ไปสู่ญาติโยมตังบ้านตังจอง จังหวัดลำปางหลากหลายพื้นที่แน่ ประกอบกับสถานีวิทยุนั้นได้หื้อความสำคัญกับก๋านเผยแผ่ธรรม เผยแผ่ธรรมะนะ สนองงานคณะสงฆ์ ฮับใจ๊สังคม ด้านสื่อสารมวลชนอย่างต่อเนื่องเน่อ ศรัทธาเน่อ เปื้อความกตัญญูฮู้คุณฮู้กา สร้างความศรัทธาต่อประชาชนนะ จึงขอนิมนต์และก็เจริญปอนญาติโยมเน่อ โฮมทำบุญ เปื้ออุทิศบุญถวายแด่หลวงปู่ และก็ตั้งกองบุญบำรุงสถานีคลื่น 106.50 เมกะเฮิรตซ์ด้วยนะ วัดบุญญาวาสวิหาร ต๋ามก๋ำหนดก๋านดังนี้เน่อ วันจันทร์ตี้ 9 เนี่ยนะ ศรัทธา ลุนี้ไปต๋าม 9 วัน วันจันทร์ตี้ 9 ตุลาคม 2566 เวลา 8 โมงเนี่ยก็ออกเดินตางล้อหมุนเน่อ 8 โมงก็ล้อหมุนไปเถิงลำปาง เวลา 11 โมงนี่เฮาจะไปรวมตั๋วกั๋นฉันเพล ฉันภัตตาหารเพลแล้วก็ฮับประทานอาหารตี้วัดบรรพตสถิตนะ อำเภอเมือง จังหวัดลำปาง ซึ่งก็เป๋นวัดของอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี อาจ๋ารย์เจ้าคณะอำเภอวังเหนือเน่อ และก็สถานตี้พำนักพักอาศัยจ๋ำพรรษาของอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญตวย อาจจะไปกิ๋นข้าวงายกั๋นบ่นะเนาะ ไปซอกข้าวงายบ่นะ ห่อข้าวไปนะโลเน่อ ได้หยังเหลือหลายก็เอาน้ำพริกน้ำปู๋ หน่อไม้ตุ้มเอาไป มากิ๋นกั๋นปู้นน่ะ สู่จู๊กั๋น แล้วก็เฮาจะรวมตั๋วกั๋นตี้วัดบรรพตสถิตนะ วัดบรรพตสถิตจังหวัดลำปางนี่นะ จะรวบรวมทำบุญกั๋นตี้หั้นเนาะ นะ เฮาจะแป๋งเป๋นสองฝ่ายโด สองกั๋น สองปุนตวยกั๋น เวลา 13.00 น. ก็จะไปทำบุญตี้วัดบุญญาวาสวิหาร จ๋ำนวนสองก๋องบุญนะ แป๋งไว้สองซองนะโลมเน่อ ก๋องบุญตี้นึ่งก็ก๋องบุญทำบุญอุทิศเป๋นกุศลแด่หลวงปู่พระธรรมาลังการ เฮาจะไปไหว้ศพเปิ้นนะ ศรัทธานะ เฮาจะไปไหว้ จะไปไหว้อาลัย จะไปวันงานเนาะ ก็คนหลวงคนหลายอะเนาะ เฮาก็ไปเฉพาะกลางคืนเฮาเนี่ย แล้วคืนนึ่งก็ได้นะ ก็บ่เป๋นหยัง ก๋องบุญตี้สองก็สนับสนุนเผยแผ่ธรรมะวิทยุนะ สถานีวิทยุ มจร ลำปาง 106 เนี่ยนะ .50 เนาะ จึงแจ้งมาเปื้อทราบ แล้วก็ร่วมกิจก๋านต๋ามก๋ำหนดก๋าลเวลาดังกล่าว จึงขอนิมนต์ครูบาอาจ๋ารย์ได้ประชาสัมพันธ์เนาะ ศรัทธาญาติโยมได้ฮู้กั๋นดังต่อไปนะ อันนี้ก็เป๋นข่าวสารงานบุญนะโลมเน่อ ข่าวสารงานบุญก็บ่มีหลายละ มันแล้วกั๋นไปหลายเนาะ กาตั้งเดือน 12 ปิ้งมานี่นะ ก็อันนี้ก็คือว่าวันตี้ 1 วันนี้เนี่ยก็มีงานบุญสองสามตี้อยู่นะ วันนี้ก็งานบุญวันตี้ 1 ตุลานี่ 7 โมงเนี่ย เปิ้นก็จะทำบุญตักบาตรตวยนะ ก็จะมีก๋านถวายสังฆทานตี้วัดธรรมวัดวิมลมังคลารามเนี่ย สน. นะ ตี้หนองสมณะ ตี้ต้านพระอาจ๋ารย์อนุสิทธิ์นะ ต้านป้อหลวงก๋าลุนแก้วเซ็งก็ปู้นนะ เปิ้นวัดใหม่ปู้นนะ เปิ้นจะทำบุญตานสังเน่อ วันนี้ตักบาตรตวย ต๋อนเจ๊า ฉันเจ๊า แล้วก็มีหยังอะ ปิ๊กวัดละนะ ในก๋านนี้ตุ๊ลุงก็ได้ฮับนิมนต์ตวย ก็ไปปะกั๋นเน่อ ไปปะกั๋นตี้หนองสมณะตี้เฮาเข้ากรรมอะกะนะ ไปปะกั๋น วันนี้ตุ๊ลุงก็จะเดินตางไปร่วมทำบุญตานตวย แล้วก็วันตี้ 1 แถมกำนึ่งนี่ก็ปู้นตี้วัดอันนี้กั๋นเนาะ วัดสองแควกั๋นเนาะ สองแควนี่เปิ้นกิ๋นสลากนะ สองแคว ต๋ำบลสองแคว สองแควนี่เปิ้นสลาก โอ้ วัดปากล้องตวยเนาะ วัดปากล้อง ต๋ำบลน้ำดิบตวย หลายปี๋นะ เปิ้นก็จะมีตานสังกั๋นตวย สำหรับวันตี้ 7 นี่ก็หลายเนาะ วัดป่าลานนะ ต๋ำบลสองแควเหมือนกั๋น ก็จะตานสัง วัดป่ารกฟ้า ต๋ำบลหนองโยง เวียงหนองล่องนะ ก็จะทำบุญตานสัง วัดวังขามป้อม อำเภอดอยหล่อ วัดปากทางเจริญนะ ก็วันตี้ 7 เหมือนกั๋น วัดหลังถ้ำ แน่ วัดหลังถ้ำ ก็จะตานสังเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็วันตี้ 8 ก็หลาย วัดฟ้าหลังตวย วัดม่อนห้วยแก้วตวย วัดเหล่าเป่าตวย วัดหัวโขงตวย ดู หลายตี้นะ แล้วก็วันตี้ 24 นี่ วัดหนองหอกเนาะ วัดหนองหอก 24 นะ ก็กิ๋นตานงานปอย วันตี้ 15 ตุลาก็ปู้นออกพรรษาแล้วก่อเนาะ เปิ้นก็จะมีงานปู้นนะก้า บ่ใจ้ออกพรรษาเน่อก้า สลากพัดตี้วัดเสาหินศรีบัวบานปู้นเนาะ ต๋ำบลศรีบัวบานนะ อำเภอเมือง จังหวัดลำปูน ในเมตตาธรรมหลวงป้อบุญส่ง โสภณจิตโต อาจ๋ารย์ต้านพระมหา ต้านพระมหาเอกพล ชุตินทโรเนาะ เนี่ยเปิ้นจะกิ๋นสลากหากไม้กั๋น แถมงานนึ่งก็วันตี้ 23 เนาะนะ งานทำบุญอุทิศถวายทักษิณานุปทานแด่ต้านครูบาเจ้าอินตา กตปุญโญ 23 ตุลานี่ก็ฟังเตสน์จากต้านพระครูรัตนวรรณสาธร ครูบาเจ้าไกรลาศเนาะ วัดอุโบสถดอนตอง เปิ้นจะไปแสดงธรรม เจ้าภาพใหญ่ก็คุณพ่อบุญยง บุญเรือง พร้อมโดยลูกหลานตานเต้านะ เป๋นเจ้าภาพพร้อมกับคณะศรัทธาวัดศาลากู้หอหลังคาเฮือนเนาะ 23 นะ 23 ตุลา แล้วก็ยาวไปก็โลดไปเลย ต๋าป๋ายปี๋เนี่ยเนาะ งานออกเมรุพระราชทานเพลิงศพนะ ในพระเดชพระคุณพระครูพิพิธปุญญาภิรักษ์ หรือว่าครูบาเจ้าหลวงปู่อินตา ครูบาอินตา กตปุญโญเนาะ ในวันตี้ 20 นั้นก็จะปลงศพละ 20 เถิง 24 20 นั้นก็จะได้อาราธนาสรีระร่างของหลวงปู่ครูบาเจ้าสู่นอนปราสาทเมรุใหม่ นอนปราสาทเมรุใหม่ แล้วก็ลงหัสดีลิงค์ ท ำบุญกู้คืนกู้วันเน่อ เมื่อคืนวันตี้ 20 ก็ฟังธรรมจากต้านพระครูอภิวัฒนวิกรม เปิ้นจะไปเปิดงาน ก๋างวีก๋างวัน ตั้ง 8 โมง 9 โมงไปก็มีตึงวันอะนะ สาธุเจ้าครูบาอาจ๋ารย์ก็ 20 30 ต๋นไป รวมเป๋น 100 ป๋ายกั๋นเน่อ และวันตี้ 24 นั้นก็เป๋นวันพระราชทานเพลิงศพนะ จากนั้นก็บอกเอิญเจิญจวนปี้น้องศรัทธาญาติโยม ใผจะไปฮับสัง จะไปฮับโฮงตาน ไปเปิดโฮงตานก็เจิญกั๋นได้เน่อ ตี้วัดศาลา ตำบลน้ำแพร่ หางดง อ้าว ศรัทธาญาติโยมก็จบลงไป เดี๋ยวตุ๊ลุงจะตักตังหลายสักหน่อยเน่อนะ ตักตังหลายก็มีคุณแม่กันดา ศรีเนตรนะ ฟังเพลงเพราะดี แล้วก็ตั้งใจ๋ฟัง แล้วก็โยมนวลนิชาวชาติตวย แล้วก็มีแม่น้องตวย แม่เดือนเพ็ญ ทิมหว่างนะ โยมกันหา ศรีเพชร ฟังจากเชียงใหม่ แม่ครูเพลินพิธีพฤกษ์จากบ้านแป้น สุทัน ลือหลงเน่อ ฟังอยู่เน่อ ตุ๊ปี้แหนน นิกรชัยน้อยจากหนองล่อง ป้อเล็กณรงค์ กิตติวงศ์จากสันต้นมื้อ แม่ครูเกษณีนะ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย แม่แดงอำพรจัดแตนดอกไม้ แม่ครูทองคำ ทิวงศ์คำ เสาหิน สีโบวบาน แม่สิรินทิพย์ บุญเลิศ โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวกเน่อ บุญส่งจากลำปาง แล้วก็โยมจากบ้านปูน จากบกก้างสันก๋ำแปง ป้อหลวงเก่า แก่เก่า ป้อหลวงสุเมธ อินตะแก้ว แม่ครูยา กศน. โดยบรรจง กันทวงศ์ อันนี้ปี้น้องน้ำดิบเน่อ แล้วก็ต้านตุ๊ปี้ชาจากวัดป่าตาดตวยนะ ต้านพระอาจ๋ารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ดตวยนะครับ ไหว้สานะครับเน่อ แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี แม่วาง นี่ ตักตังหลายเรียบร้อย จะเปิดสายละ เปลี่ยนบรรยากาศเน่อ เปลี่ยนบรรยากาศ อ้าว โทรมาตี้เบอร์ 0899556506 เจริญปอน ก่อนขอ อ๋อ หลวงพ่อกฤษ โอ้ ตายจ้ะ ก๋ำลังจะเข้าอะเนี่ย ฝนตกไหมเนี่ย หลวงพ่อ ฝนตกไหม ไม่มีครับผม ไม่มี อ๋อ เนี่ย นี่ก็ไม่มีเหมือนกั๋น เงียบ คงจะยังแล้วอะนะ คงจะหยุดตกอะ นักเลยอาจ๋ารย์ ตกนักแล้วหลายวันแล้วนะ ติดๆ ต่อเนื่องเลยเนาะ มันตกมาหลายวันแล้วเนาะ น้ำท่วมสะพานขาดหลายตี้ ถวายความเคารพหลวงพ่อครับ ครับ ครับ สาธุ หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้วันพิเศษเนาะ ยายก็มีกลอนพิเศษ หื้อกำลังใจ๋นะเจ้า กำลังก๋ายนั้นเกิดได้โดยอาหาร จิตเบิกบานกำลังใจ๋ได้ส่งผล ถ้าจิตใจ๋ไร้กำลังต่างมืดมน เกิดเป๋นคนก็ต้องอยู่ตี้ใจ๋ กำลังใจ๋ใผหื้อกั๋นนั้นนับถือ ดังคือคนสำคัญ ก้อยกึ๊ดเถิง มีความฮักความหันใจ๋หื้อคำนึง ระลึกเถิงกำลังใจ๋ตี้ไหลมา แสวงหากำลังใจ๋จากใผเล่า อยู่ตี้เฮาเอาพระธรรมนำเสาะหา อยู่ตี้จิต คิดตี้ใจ๋ได้ปัญญา ได้คุณค่าพลังใจ๋ในตั๋วเอง 3-4 โมงกำลังใจ๋ตุ๊ลุงยอง ตื่นตี 2 มาเปิดเพลงหื้อเฮาฟัง ลูกคันโทรใผๆ ก็อยากฟัง ต้านผู้ฟังคนใหม่โทรของเจ้า เจ้ากำลัง กำยองวันละกำนะเจ้า กำว่ากราบ กราบธรรมเนาะ ภาษาไทยแปลว่าอาราธนาธรรมนะเจ้า แถมกำนึ่งกำว่าม่อนๆ นะเจ้า ภาษาไทยแปลว่าดีๆ นะเจ้า ไหว้สาเจ้า อ้าว 0899556506 สายใหม่ก็เข้ามาพร้อมกั๋นเน่อ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง ติดต๋ามฟังอยู่เลยครับ ป้อหนานประเสริฐเนาะ ครับ ฟัง โอ้ ฟังเทศน์มีสาระประโยชน์เลยครับเนาะ เรื่องซื่อสัตย์ก็ม่วนดีเนาะ ฟังแล้วจิตอกกิ๋นใจ๋ นำธรรมคำสอนนะครับเนาะ อันเป๋นว่านะ เสียงธรรมสว่างต๋า แสงไฟสว่างต๋า เสียงธรรมสว่างใจ๋ นำธรรมสว่างใจ๋ นำแสงมาก ฟังไปมาเถิงจิตอกกิ๋นใจ๋ครับเนาะ นำธรรมคำสอนครับ ขอบคุณป้อหนานนักๆ เน่อ ครับ อย่างชัดเจนนะครับ อันตุ๊ลุงครับ นาน้อยนาแดง จังหวัดน่าน อันนี้ตั๋วแทนปี้น้องเมืองน่านเน่อ ฟังจากสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สีคำเรดิโอเนาะ 089-955-6506 นะ ก็กิ๋นตานกั๋นไป ศรัทธา ช่วงฤดูเดือน 12 นะ ต๋อนบ่าย ต๋อนเดือนเฮมก็ตานได้หมดอันนะ ศรัทธาญาติโยมเนาะ ออกพรรษาลาพระเจ้าก็ตานได้หมดเน่อ ศรัทธาเน่อ เจริญปอน นมัสก๋านต้านเจ้า แม่อยู่ตางใดแม่หยา อ๋อ อสม นกจากเมืองน่านเจ้า โอ้ เมืองน่านเมืองนี้ กะวันนั้นพอดีอันโยมกะเมมเบอร์ต้านเจ้าไว้เนาะ ก็เลยโทรมา วันนั้นฟังตุ๊เจ้ายองต้านนึ่ง บ่มีเบอร์โทรเนี่ย ก็เลยโทรบ่ได้เนี่ย เจ้า ก็อยากหื้อต้านได้อู้จาก อู้เรื่องตี้ว่า เวลาเฮาต๋ายไปเนี่ย ถวายตานห่อผ้านี่ มันจะเป๋นเรื่องตี้ดีก่อ หรือว่าเป๋นอะหยังก่ออี้นะเจ้าเน่อ ห่อผ้าหยัง อยาก เวลาเฮาเสียชีวิตไปเนี่ย ก๋านตานห่อผ้านี่มันเป๋นประเพณี หรือว่าเป๋นมาจากพระพุทธเจ้าอี้นะเจ้า อยากหื้อต้านเจ้าได้แถลงได้อู้หื้อเข้าใจ๋เนาะ เจริญปอนเน่อ เจ้า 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 สุขภาพแข็งแรงทุกท่านนะเจ้าเน่อ สวัสดี จาก นมัสก๋านเจ้า อสม เมืองน่านเนาะ ตุ๊ลุงก็บ่ฮู้ประวัติเปิ้นเน่อ ตานผ้าห่อนี่นะ จะหื้อหมดนะ เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อน้อยบุญปันมาแล้ว หายไปหลายวันอะ บ่ใจ้ธรรมดาเน่อ แต่กลับเข้ากลับไป บ่ใจ้ธรรมดากั๋นเน่อ ไปไหนเน่อ โอ้ แบบเปรี้ยวจิ้งขมซะจะฮู้นี่ แต่กำลังใจ๋ตุ๊ลุงเน่อ โอ้ ฟังเป๋นวันเป๋นวัน แต่บ่ใค่โทรละ เดี๋ยวนี้นะ โอ้ โทรกั๋น คนอื่นโทรกั๋น โทรกั๋น เอาไว้ เอาไว้จ้าครับผม ดีกับป้อน้อยนักๆ เน่อ ป้อน้อยบุญปัน มโนคร เสาหินปู้นเน่อ ฝางปู้นเน่อ ขอบคุณป้อน้อย เจริญปอน นี่ก่อน รีพายตลาดกะวาย สายบัวจะเน่า แม่จันสม เจ้า วันนี้ไปทำบุญ กิ๋นสลากวัดนครสวา วันนี้วันที่ 1 เจ้า อ๋อ ไปสลากวันนี้กะ เจ้า วันที่ 1 เจ้า อ๋อ สลากนครสวาวันนี้เนาะ เจ้า พระบาทอุดม เจ้า พระบาทอุดม นครสวา ยินดีแม่เน่อ ไปกิ๋นแม่ตาน อนุโมทนาบุญตวยเน่อ เจ้า สาธุ สาธุ เจ้า 089-955-6506 เจริญปอน เจ้า ตุ๊ลุง ฟังสัญจรละเน่อ แม่เลวอะ เจ้า ม่วนดีตุ๊ลุง โขงเป๊า หมู่ 11 เจ้า ตุ๊ลุง ชัดเจนดีเนาะ เจ้า ยินดี เจ้า นี่ก็ว่าผัวจะกิ๋นสลากแล้ว วันตี้หยังก่อ วันตี้หยังก่อ ฮะ วันตี้หยังก่อ วันเดือนดับวันตี้ 14 เนี่ยเจ้า โอ้ เดือนดับอะ วันเดือนดับพอดีเนาะ เจ้า เตียนเป็งตี้แล้วปอยนี้กิ๋นสลากวัดพระธาตุเจ้า อ๋อ พระธาตุสีจอมตอง พระหลายตี้ เจ้า เตียนดับจะกิ๋นตี้วัดโขงเป๊าเจ้า อ๋อ สลากอะ เจ้า สาธุเจ้า ตุ๊ลุง ยินดีเน่อ สาธุ โขงเป๊า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญธรรมะนั่นนะ ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมกับตุ๊ลุงนะเจ้า แม่สุแก้ว ศิลาพร สิทธิอมรหงษ์ ละปูนนะเจ้าตุ๊ลุง กราบไหว้สานะตุ๊ลุงเจ้า ขอบคุณหลายๆ แม่สุแก้ว จากศิลาพร เจ้า สาธุ สาธุเจ้าตุ๊ลุง สลิติ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟองอะ แม่หยัง แม่แก้ว บ้านแม่ฮาวเน่อเจ้า ห้างฉัตรเจ้า เออ บ้านแม่ฮาวอะ ค่ะเจ้า อะ แม่ฮาว ห้างฉัตร ลำปางเจ้า โอ้ ห้างฉัตรเปิ้นกั๋นได้ เจ้า ห้างฉัตรลำปางเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า ดีแม่ฮาวนักๆ เน่อ เออ แม่แก้ว เจ้า แม่แก้ว แม่ฮาว เจ้า สาธุ เจ้า ไหว้สาเจ้า ห้างฉัตรลำปางเนาะ อ้าว แถมสายนี่มีอยู่ก็ 089-955-6506 จบจากตุ๊ลุงก็ฟังต้านพระครูอภิวัฒนวิกรมเน่อ เจ้า ต่อจากตุ๊ลุงนี่นะ เมื่อคืนปุ๊ดก็ฟังธรรมะจากยอดดอย ต้านพระอาจารย์วรรณชัย ชยานันโท นะ พร้อมคณะผู้ร่วมรายการ อ๋อ ฮัลโหล ฮะ ไหว้สาครับ โอ้ ป้อถนัดอะ ครับผม เออ ขงเป้ามาสองสาย พอดี ครับผม ขอเสียงสักครู่ ม่วนดีนะครับ เออ ม่วนดีครับ เป๋นก๋ำลังใจ๋ลุงตลอดเวลาเลยครับ ยินดีป้อถนัดนักๆ เน่อ สาธุ โอ้ สาธุ ครับ อันนี้ขงเป้านะ ป้อถนัด ถนัดแต๊ๆ ถนัดก๋านทำบุญ ถนัดก๋านทำคุณงามความดีกั๋นเนาะ ตุ๊ลุงก็จะโทนสายกั๋นนะ โอ้ เอ็นดูเปิ้น เอาแถมสาย อ่ะ เปิ้นมาละ เจริญปอน เจ้า ไหว้สาเจ้า แม่บัวคำ อินตยศเนาะ เจ้า อ๋อ ดีละ ดีละ ชัดเจนดีเนาะ เจ้า ดอยหล่อ ชัดเจนดี เออ ยินดีเน่อแม่เน่อ เจ้า สาธุ ฟังตั้งแต่เช้า สาธุ ถึงวันเดียวเนี่ย เออ ดีแล้วนะ อ้าว แต่ละโทนสายกั๋นเน่อ สายแรกก็หลวงพ่อกฤษ พุทธอุทยานปางโม่เชียงดาว สายตี้สองก็แม่น้อยเน่อ ยายน้อยกาดนัดจากบ้านดอนหลง อำเภอป่าซาง ป้อหนานประเสริฐ ตั๋วแทนปี้น้องเมืองน่านเน่อ แล้วก็แม่ยง แม่ อสม. เมืองน่านเน่อ นะ ฮักษาสุขภาพดีๆ เนาะ มาแล้วก็ป้อน้อยบุญปัน มโนคร เสาหิน ปุ้นเน่อ เสาหินเมืองฝางปุ้นนะ แม่จันสม มณีจักร สลากเปิ้นก็วันนี้เน่อ ตี้วัดพระบาทอุดม น้ำบ่อสาวานะ เนาะ ไปกิ๋นไปตานกั๋นเน่อ แม่เหลียวจากขงเป้าเน่อ หมู่ 11 แล้วก็วันตี้ 14 เดือนดับปุ้น เปิ้นจะตานสลากนะ สลากหลวงอะ ตี้อันวัดแม่เหลียวก็วัดขงเป้า โอ้ ศรัทธาเปิ้นกว้างเน่อ ตางอาจ๋ารย์สมโพธิก็จะไปเน่อ ตุ๊เจ้าวิกอะ ตุ๊ลุงก็ว่างเน่อวันนั้นนะ สินค้าเสนอขายก็ว่าหลิ้นบ่ได้เน่อ แม่สุแก้ว ศิลาพร ศรีเต๋เน่อ แม่แก้ว แม่ฮาว จากห้างฉัตร จังหวัดลำปาง ป้อถนัดจากขงเป้า หมู่ 4 แล้วก็ 11 แม่บัวคำ อินทยศ จากดอยหล่อ ได้ 11 สายเนาะ ขอบคุณกู้เสงกู้สายเน่อ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเนาะ อู้วันนี้ผิดพลาดประก๋านใดสุมาอภัยตวยเน่อ นำรายก๋านจากลาศรัทธาไปก่อน โจคดีมีชัยเหมือนกั๋นจุคนจุต้าน เดี๋ยวปะกั๋นตี้วัดหนองสวรรณมงคลวิมลมังคลารามเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ได้คบกับคนสัตบุรุษผู้นำเราไม่ให้ทำบาป เกิดแล้วไม่ใช่ว่าเกิดยากด้วย เกิดแล้วเจอคนดีก็ยาก เจอคนมีศีลมีธรรมที่นำเราไปสวรรค์นิพพานนี่ก็ยาก แล้วยากตรงนั้นแต่ว่า แล้วจะได้ปฏิบัติให้รู้ในธรรมะคำสอนพระพุทธเจ้า สติปัฏฐานสี่ อิทธิบาททั้งสี่ มรรคมีองค์แปด โพชฌงค์เจ็ด ให้ปฏิบัติตัวเองเข้าไปสู่หลักธรรมอย่างนี้ก็ยากอีก ว่าเราจะไปรู้มรรคองค์แปด โพชฌงค์เจ็ด อริยสัจสี่เนี่ย ก็ยากที่บุคคลจะเข้าไปรู้ลึกซึ้งไปปฏิบัติตามได้ และที่สุดท้ายก็ยากที่เราจะเข้ามา รู้มรรคองค์แปด โพชฌงค์เจ็ด อริยสัจสี่เนี่ย ก็ยากที่บุคคลจะเข้าไปรู้ลึกซึ้งไปปฏิบัติตามได้ และที่สุดท้ายก็ยากที่เราจะเข้ามา รู้มรรคองค์แปด โพ โพชฌงค์เจ็ด อริยสัจสี่เนี่ย ก็ยากที่บุคคลจะเข้าไปรู้ลึกซึ้ง ไปปฏิบัติตามได้ ในที่สุดท้ายก็ยากที่เราจะเข้ามา ดูมรรคองค์แปด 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 โพชฌงค์เจ็ด อริยสัจสี่เนี่ย ก็ยากที่บุคคลจะเข้าไปรู้ลึกซึ้ง ไปปฏิบัติตามได้ แต่ที่สุดท้ายก็ยากที่เราจะเข้ามา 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 เรามั่นใจอย่างเงี้ย ทำให้เราทำอะไรได้มรรคได้ผล หรือว่าจะลงทุนนั่งสมาธิก็นั่งจริงๆ จังๆ ไม่สงสัย แต่ถ้าเราไม่มั่นใจนั่งแล้วก็ลังเล มันก็สงบไม่ได้ ก็เป็นนิวรณ์รบกวนจิตใจของเราให้ฟุ้งซ่านอยู่ตลอดเวลา คนเราถ้าฟุ้งซ่านไม่สงบแล้วก็ไม่มีความสุขแล้วชีวิตนี้ เอาเรื่องเก่ามาคิดใหม่ เรื่องที่ยังไม่ถึงก็กังวลอีก ก็ตกอยู่ในอารมณ์นี้เอง เรื่องที่แล้วมาเราก็ยังไม่ยอมเลิกแล้ว